啊，起來會使起手先人準備起來咯。 YouTube 的 YouTube 的 feed 應該把你個 start 啦。我把它 post 去 Facebook YouTube feed。欸，我麥先，你麥個水呢，就啲這個簡單。我都無起來看。看無到，看無到。太大條呢。真無看到，就居然無看到。欸，BK 都成沒有。哦，係咧是。殺人的咧。哦，一聽到咧，這人特別看到殺人。OK，啊，OK，start 啦嚇。未看到，你知無？未看到你會會係 power。啊，等陣等陣，未 start 過，這是我 intro。啊，等陣啊。OK，這可以關麥先。我特別撳這邊聲，撳這邊聲。啊，會記錄啊，會記錄，我這啲要緊啊，我做咧這物件，煞袂記錄。哎呀，等陣閣有人來。啊。係啊係啊，各位聽眾，閣再歡迎攏倒轉來收聽本來福建的節目。這禮拜咧，我真老咗，閣再 MCO，閣再真濟人來參加了。我看者，我攏予人看，哇！你濟人啊，這是當那 YouTube 內面呢，啊，咪毋是 YouTube，你叫咩啊？Google 內面呢，Google Meet 呢。啊，你濟人特別有人閣無開 camera 咧，就這樣無開 camera，我睇得出，係咪？啊好啊好啊，欸無，因為兩個人舉手哦，兩個人舉手，肯定啊啊介紹人在下有成交，我感覺到。了後閣有啊，若是攏是成交，後攏到佇 Google Hangout 的遐，你消音啊，你 camera 共拍壞，無直直來拍壞，好啊哈，準備啊，啊成交啊，哈，taxi taxi 啊，換 taxi 甲另外一間毋知一嘴啊，你共拍壞，啊若是拍壞咧，伊閣莫做直，你 make sure 伊伊會翹。拍壞確定啊，確定我介紹嗰陣時就教咱做拍壞的是，你 make sure 你你 orientation lock 啊有 unlock 啊，嗯。啊，OK，壞啊。啊，搞搞搞啦，搞啦。哦。然後閣有到底我人的夾厝內面的夾厝，歡迎 Clubhouse 的人，夾厝的人歡迎，哇！你這人本哦，水哥啦，萬飛 KKG。蘇李肯偉清朱金，哦，這個是金刀啊！誒，彼得，這個老兵到底這個啊，梁剛剛，閣有Jimmy Allen Candice Jeffrey，啊 Jeff 就使，了閣有 BK 佮君州，君州共我搞定到底遐邊位，感謝各位歡迎了。OK，介介啊介紹，當然特別今日你們食咩啊？介紹啊，快快就謝謝到底啊。啊，欸名咩嚇？小未記你名咩？阿 John 都無心啊，阿 John。一隻久無來啊，名咩我未記啊。嚇？係咧，你路上邊啊名咩？哎呦死我未記名咩啊喎，小姑我未記，我未記名，講真的。豬豬。硬晒。 Rex 啊！啊名咩？你朋主你未記啦咩？啊，記得嘅。記得驚還你，記得驚還你。上我朋主一個未記人啊，欸我朋主佢哋用掉過。感謝。那無聲啊，你啊，伊沒沒有。你而家係沒。哈哈，了個。是人人，我咪知你是講話。了，等陣了個有彼個啊，到底啊，杜杜朗啦啊，彼個游游朗的名都講一隻亂的，欸，300八針配劍湖，特別我 mute 伊麥啦，因為名只亂的事。了個有鹹酸甜啊，了個有哦，佇都梁剛剛，英國中。這這是加羅，欸欸，毋是加羅，這新椒可能我甲對來，加加羅到這邊本，了個有石西，了個一間 Jennifer 毋知是一水果，等陣啊，伊伊伊確定較，我確定較介紹新椒較慢較介紹，這間本是新椒來，是毋是？啊，沙羅馬，欸，沙羅馬，沙沙羅，Hello Hello Jennifer，哦，沙羅米，OK OK，我我死啊，你屌啊，你名。我是 Jennifer。哎，Jennifer，你花名是啥物啊？哇，你小笨笨，你花名特別想出來。我花名上是我 Hello Kitty 叫參冰呀，你看哦，參冰啊！啊，我毋知喎。到底哪看？你 register 是啊？我有寫嘛呀，我 register 我係參冰。我。哦，寫 Jennifer Chan 啊。我哋參冰咩使好？可能個倒轉來，可能個倒轉來。了個有三六三，我而家說新招都俾另外介紹，個阿三六三，了個個有真基本是新的喎，Chris 是新的喎，Chris，哇，你小笨笨啊？Chris 是小笨笨的名，我可能就轉來叫你。了個豆哥啦，加default。我毋知是 default 是指，哦哦，伊是彼个啊無啊零頭毛，了個一萬一萬人那個底下，毋知是哦，彼個是阿周來，周來，了個有哎喲，死我咪，個有對人，嗰啲 clubhouse 有人是 BK 是誰啊？BK 是乜骨帶？BK 你名咩？BK，BK 你名咩啊？花名是？未記你花名。欸，我無花名過。啊，來來來，小小笨笨啊，你小笨笨這花名。我頭甲你講當今土匪。土匪啊？OK OK。土匪。嚇？土匪，土匪。土匪啊，土匪，土匪咯。土匪啥意思？土匪毋是土匪啦。土匪啥意思？土匪啥物啊？土匪較好聽啦，我袂記啊，土匪我就會記啊，我會記啊，土匪 OK。然後啊，土匪好啦，土匪啦，土匪真好嘛，名真真屌，真屌，土匪搞。然後 OK，土匪是未看著啦，所以土匪啊，我問你土匪，到底個跑勢會夾厝嗰邊嘅，夾厝你是頭一擺啊，無頭你按怎揣著邊個福建呢？你是毋是到底個跑勢揣著？毋是，我已經是差不多成成10年前的啦。哦，你捌頂當時有聽呢？我有聽，但我無入去。哦。有聽，我大仔無方便入去嘛。哦哦。你未入去 join 嘛？你聽 Clubhouse 時啊，你是無？你聽到底邊個福建聽的時，你是啊？你頭你會記得頭一集的時聽面，他面 episode 你會記的？哦，袂記咯，聽真濟咯。 OK OK，你幾年前啊？這是？90幾年，無九十幾，兩千幾，應該是2008啦。哦，OK OK，早本啊，頭幾年咯，3年，可能是都聽。嗯，2008對。 OK OK，你 Clubhouse 嘅夾厝個你拄到往到當然可能。我係 daughter invite 我入去。哦哦，我咪入去看看啦，有邊個學嘅嘛，join 入來咯。啊，OK，感謝感謝你參加。然後當然我介紹這個Google Meet 的人啊，Google Meet 的人來新招頭一間是啊，當我欲叫，哇，這個換車條有設計，我較等下介紹伊。啊，我欲叫啊，這個 Chris，Chris 你會曉拍話啊，Chris，Chris 你拍話啊？你小英，你厝按呢媠的，阿妹，你知道，到落在未來你厝邊，你麥 mute 掉個。 Chris 毋是白針雞。哦，Chris 是白針雞呀，Australia 啦，啊，是啦。你有拍話啊？你。啊，做拍話，按呢款啊？對啦，了了了，裏邊係到當中位嚇。個菜個菜車。啊啊！了你了你車裏邊都當，白針雞白針雞你捌起來過啊？嗬，頂到，食久已經。食久了。哦，白針雞 Australia，OK，歡迎歡迎。了啊，白針雞頂到食久是幾年咯？會記你會記啊？幾年？兩千兩千幾？我無咩會記你的，我會記你名啦，我袂記。18啊？2018年啊！啊，我頭先無講食久，無講食久個啦，你來一擺呢嚇，我無咩記錄。來一擺呢？愛睏嗎？哦，愛睏，對對對，OK。了 OK，當今好好搞啊，白針雞等啊，閣看個全國欲介紹新招，新招啊，來無清晒啊，的換的士來換的士。Hello。啊，的士佢看兩粒零。啊，欸你按怎你變你的士嘅車頭燈嚟。的士嘅車頭燈。欸，我看到你皮卡，你喙呢話，未看到你變，你 camera 較懸。啊啊啊啊啊！欸，你睇我未你啊，的士你按怎揣著邊個福建呢？沙羅你介紹我。沙羅哦，沙羅咪介紹你誒。哦，OK，確定我冇問佢，按怎揣著了。了了，你是朋友佮伊啦，食食的朋友啊？啊，對，火車對，火車。哦，伊本火車。嗯。 OK，了了了，你有聽過邊個福建節目啊未？還是你今日來參加？我聽無幾句呢。哦，不哇，新新鮮出爐啊，你！哦，我第一次聽你洗魚。洗，你冇洗魚啊？欸，人看到你面啊，望真啊，無你大波跳你魚啊你。OK，看看個到底哪個你確個，了個有淡仔沙羅米哦，沙羅米是佗落啊？沙羅米，走去佗落去啊？換車這到底換車過？唔係你是佗落啊？哦哦哦哈！你換車細字啊？你茫看我啊？我莫叫你拍壞啊！啊，你家己共我講者，你按怎揣著邊個福建呢？我是古早真正久真久捌 join 過啦，古早真久前。哦。啊，十幾年前我捌 join。你叫咩名？頂到 join 時？我古早叫葡萄鏡。葡萄鏡。OK，叫葡萄鏡出味。我 join 時是日本老魚啊，摩托零啊。哦。阿多阿多。啊，阿多啊。哈。校長古早。啊，校長校長當然有個，欸，這校長無來啊。我。誰人來面？講我。早是食少了，一陣時無聽了，最近兩三年前閣再聽對啊。哦。歡迎。講我。歡迎到倒來，歡迎到倒來。OK，你寫字畫車，你寫字畫車哈。好，等我去食紅。哈哈，OK，你食紅星，啊，唔係食紅星，不啦，你畫車先。然後個，然後個，都個一隻新椒個，淡仔 Jennifer，到底佗落去啊，Jen？ Jennifer 佇這邊。啊，這你無小影啊？啊，有了有了，嘿，歡迎歡迎。了，你名咩啊？你號名名咩啊？我號名啊？哈。我 actually 有係參兵啦。啊，對對對，你共我講我老毛，sorry，參兵。對對。嗯。欸，參兵，我毋捌看過你啊！你是佗落，你頭你其實聽揣著邊個福建的？按怎揣著邊個福建？我查某囝介紹我，伊講笑共伊拍領帶，然後我嘛開來聽咯，然後我聽，然後我就聽到，哎喲，你笑死我！然後我就講啊，OK，我去揣，按怎去 join，按怎去看咪，然後然後我就去揣揣揣了，啊，免 join 路人咯。哇搞哇！你講是搞我家己家己要去學出來。欸，了了我問你啊。是 YouTube 揣先。哦，你佇 YouTube。揣了聽幾若日了啊，笑甲拍領刀了吼嚇，了過來 join 啊。你會記你聽著的笑甲拍啊頭一 episode 啥物啊？我袂記哦。你袂記啊？因為actually 我人無講恬恬講福建話嘛。哈。因為我佇北海，我人是佇北海的，我佇來食有代。哦。我人，所以無咪講講，無咪講福建話，所以聽著這福建話時，會會想到古板讀冊點聲的福建話嘛。較親咯，較親的那感覺咧，吼。啊，較親爾，較親爾對。你看，你看。你啊，家己，嗯。我覺得很。我的 husband 啊，嚇講福建話咯。你翁是福建人啊？啊，免講福建話啦。哈哈，我 actually 佇厝是家己講福建話的。哦，是講，假如出別裡出來人，驚字佮你講廣府話。講廣府話。你本身是廣府人啊？對哈，我本身廣府人啊。哦，欸啊，只要啊參兵啊，你會你看你小影吼，你面到底邊仔邊，我毋知你看著到底你 screen 的，你 Google Meet screen 的，你係朝你邊去動位哦，去動位哈，去另外一邊，另外一邊哈。啊，另外一邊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 。啊，另外實實另外一格是愛去去我的 right 還是去我的 left？去你 left，你 left。我。你 camera point 嚇，去你來嚇，佢去過佢去過。啊耶耶。嚇，OK，看到你面啊嘛嚇，啊無啊無你啊無你，啊那你啊無我咱做時候嚇，看袂到你面啊，咱咱拍一半的時嚇。欸，你你是到底 YouTube 會聽的啊，逐擺？嚇，對啊。哦，那你會家己，你家己。走在你來個。哦。我係緊張爾，你毋知。免緊張。看著9點尾。咱歡喜吼，因為你看我報價你，你一日來參加，佮咱人講學講，就是感覺就就自己是朋友的。但係你講咧，坐落坐落的福建話啦，咱仔仔攏個袂使嚼錯囉嘛，咱這邊會使錯囉，共好喙啊。會使。OK OK，感謝歡迎歡迎。了哇，你看啦，老左這個，I think 新椒攏介紹過了吼。喲，我人人哋咧樹門這邊嘛，哪有錯囉？個啲啊！講講佢哋六個六個的福建嘛。你我講了你會曉明白了，你講了我本明白了，暗笑暗笑的。對對對，啊，應該中應該中較久無看到你啊咯，應該中。嘛哪有較久？你按怎無來 Clubhouse？按怎你無來夾厝？哦，無來 Clubhouse，有影我無來 Club，有影我無來 Clubhouse，特別我無點聲，你你講逐逐擺 join 是我佇做工大嗎？啊，你幾啊對啦，你應該點聲較艱苦，我特別想這個。是我做工的點聲，我看到人我逐逐擺彈人的 invite，了我我欲 join，了我做工的的 WiFi 本無個呢。無咧好事。伊伊大條無咧看。伊無咧大條。我我伊線無咧大條。我欲 join 時我袂聽到的吼。哦。伊講你的你的 bandwidth 無夠。哦。了，OK OK，then 我講當今啦，這個禮拜話題咧是是眠眠床眠床咯，咪講眠床你看已經啊石獅已經是到底眠床的頂面咧，石獅你看。伊等我，伊到底，哎喲，較歹聽咧，石獅石獅到底眠床會等我，記咩？啊，欸，你沒有聽過石獅？來啦！哇，人這眠床等我，我就歡喜了咯。啊啦，你看伊眠床閣那媠。嗯，呀。來來來，好了好了，start 先。你你你眠床是對你是真重要的嚇。真重要啦，人直接內面食四點鐘，就最愛睏8點鐘的眠床，你講重要，這就重要啦。對，本來聽我看，我聽看這樣子補物件，起起殼殼裝啥？哦，OK OK，那是OK，了你你你講你到底眠眠床內面嚇？你你 OK，我拍我問人先拍底你睏啊，到底眠床會睏是做幾點鐘？拍底啦。I mean，maybe 有 clubhouse 時無咩想啊，當然最近 clubhouse 無咩夠睏。攏講話就攏就就講幾點鐘？啊，對本嗬。我是話六點鐘，我睏到話六點鐘。六點鐘啊？別人咧？別人講？講你名，你還是講到幾點鐘？哦，我你是兩剛剛，兩剛剛咧？兩剛剛六點鐘，六點鐘。 OK，我差唔多六點鐘本來話，了個別人咧？講你名咧？我冇諗幾點啊？六點六到七點鐘哦。你是講豆哥豆哥嚇？OK，嗯。了產品咧，你直接咩？睏到睏到幾點鐘？這毋是，這是伊睏。欸，你翁們看下，你叫你翁來啦，出現者啦，叫你翁。產品啊，你翁阮到底邊遐？這未聽到我遐？產品你過聽到我啊？產品，啊啊是伊伊伊家己的名無咩字？產品，伊未聽到我。伊叻啦，伊。啊啊，了啊，這個咧，你這個的士，的士的？我的士我5點鐘這樣，五點鐘。五點鐘。別人個咧？嗯。點時啲？啊，六點鐘係咪？六點鐘，OK。個總無講過啊，莫靈頭毛，你睏幾點鐘？是咩？六點鐘，6點鐘較加啊。哦，六點鐘鬼濟人睏六點鐘哦，六點鐘較加個，幾好。有時較少，有時較少，因為看 YouTube 的事啊。哦，我若是六點鐘是六點鐘是正9點先睏啊，六點鐘。假如咧，假如你睏到幾點鐘？啊啦，我睏啊四五點鐘呢，未睏。你直愛醒起來嚇？啊，我起來半夜了，感覺未睏了。啊，所以講啊，睏四五點鐘就夠了。啊，我差唔多我阿個六點鐘過六點鐘咧，頂到無事做時咧，啊 before clubhouse 時咧，我有睏8點鐘啊。當今 clubhouse 啊，無睏得濟啊死啊！哦，怪咩久嘅人。啦啦，特別看咯看咯，有成個放假嘅時就會睏較久淡薄咯。啊，特特啲佢阿蕉咧，睏蕉咧，阿蕉，你特啲夾厝入面六七點鐘呢可能。哦，六七點鐘 OK 本啦，攞破湯啦，這幫啦看我做啥物點先，做工是做幾點咯？哦，了這個呢，夾西，什麼名咩嚇？BK 名咩？哦，潘慧，潘慧，拖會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 ，潘會，我無聽到的。嚇！我有時8點入房間，老兄姐就睏去了，11點醒了，也免睏了。係咪？你8點阿妹睏到11點阿妹醒，還是嘛就早起11點？無啊，11點3點鐘就醒起來啊！哦，3點鐘醒，你咪所以你你看身軀愛睏你就去睏，無愛睏你就免睏，好呐？啊，無睏啦，我 normal normal 應該是7點鐘啦。哦，七點鐘袂歹，係七點鐘。是啊，通睏。不過我今暝應酬攏到天光。哦，感謝感謝。感謝你，了個這個白針雞咧，講你睏到幾點鐘？啊，個是六七點鐘可能。六七點鐘，本來上差唔多上個了嗬。啊，英國中，英國中講咩？對咧，我會上差唔多。我冇5點鐘呢。你平常一落來，咪是睏5點鐘啊？慣時睏五點鐘啊？哦，慣時睏五點鐘啊。按呢款，我是暗暝食啊，我1點過過個過12點，我才會睏的。哦，你上早都未睏啊？我個暗暗是啉咖啡的嘛。哦。我啉 espresso 咖啡的，所以我真正暗睏的。我的姨啊，伊知啊，伊若是欲講話共我，伊等到12點了，才敲我的。哦，是是，那個伊知你無暗睏。暗暝較較，我較喜歡暗暝較佇天光，天光啊，我想這物件，我做我亂。 Distraction。我暗暝時我欲做，哈，我暗暝時點點時，我會想較好勢，想較 deep。了我欲讀冊啦，若是寫物件，我等到暗暝才做的。我喜歡暗暝，我較喜歡暗暝。一個就無講過幾個件。睏醒，欲醒起來是做工時是真正艱苦咯。哦，你歹醒啦，歹醒。難哈，較歹醒。幾個件咧？五六點鐘啊，反啊，早早點鐘會睏較濟啦，嘛你睏少一樣。啊，是講那老那那人主老是毋，人主老是袂睏直直真正濟點鐘的啦。你較老的時，你睏較較睏的點鐘較短，特別你睏這樣濟晝的啦。欲看裏邊真正咗啦。我有 solution 啊，我攏會睏甲真正睏甲真好睏的。啊，你怎講嘛？ Smoke weed。啊，我就知欲講你款啦。還沒來，還沒來。嗯，數甘蔗啦，數甘蔗。哦。還沒去，還沒你講，等下伊講還沒做，還沒話。 Smoke weed。哦，weed，哦，weed 做了愛睏的咩？會啊，伊講是對啊，因為我數甘蔗時候，哇，睏到8點鐘啊，睏到9點鐘本會啊，成個死去了的啊。啊，伊是伊做了啥？你 high 啊？做了愛睏呢？有幫的。參冰你聽到我哦？聽到。哦，OK OK，參冰，我你翁叫你翁來啦，你翁到佇邊啊？我聽到聲。出邊啫啊！歡迎歡迎。你攏到佇佗落哈？你是到佇佗落？你到佇啊？檳城檳城位啊？無檳城喲。啊，不對對，你講 Raja Uda，你講 Raja Uda。對，Raja Uda。 Raja Uda 嘛是有一間彼個啊，彼個食食彼個食這叫王爺是食這人去的，彼間暗係啊。豆無光，哈豆母豆母尿尿。豆母叫。你一個有你賣葫蘆的咩？葫蘆倒嘢嚇？葫蘆聽講食啲未做啊？葫蘆個有個有，個有過啊？記錄記錄是垃圾煲嘢。哎呦，你計？暫時冚。記錄是垃圾煲嘢啊？暫時冚。暫時冚啊！哦，暫時冚。哦，伊就是加加加就準啊，我就是無準啊。暫時冚。哦，你是講你葫蘆暫時冚，無夠人數。啊，葫蘆葫蘆多啦，葫蘆。哦，葫蘆多，垃圾暫時冚。明白明白。OK，來講對名稱，講對名稱，我欲叫就使就使就使。你講你名稱嚇，你下面物件誒，看你名稱按怎款咧，你會好睏無好睏咯？你講一日你睏8點鐘嘛就使。當 Clubhouse 你無到眠床位睏本好，你滿是到佇眠床位算就 club 佇到 Clubhouse 啊。對，因為我面先食爽的時候，所以我夜來講就暖暖暖暖暖咯，我會請了麥起來暖啦，到眠床會看看 Facebook 啦，看 YouTube 啦，做我食這物件。我為你到佇眠床暖酸的時候，有的人才是個算眠床，有人袂算眠床咋？所以你一隻是個算眠床，是因為你辛苦，你眠床按怎爽咧？按怎款爽？因為我會做較看，就這個 track count，這個。你就個看咩啊？幾個誒，無別 track count，嗯。欸，hello，是應該是暖眠床啦，毋是酸眠床嚇。酸嘛是？我嘛是酸。暖眠床毋是咩？酸嘛是？人講暖眠床嘅，人人講暖眠床嘅，我無講酸眠床嘅。仲講暖，仲講酸啊？我講暖暖暖暖暖。暖啊，來跳。但但我未看，咱最攞攞看你 raise hand 嘅 raise hand 嘅 feature 對，攏看 raise hand 嘅名稱嚇。 OK。暖。我人特別條咩是講你免暖你眠床啊，無你 OK，我看 raise hand 嘅 feature，等我試下，我試下幾間啊。啊，阿龍王當你講條酸眠床還是暖眠床？一、兩、三、四、五、六、七、八、九，九嚟講暖眠床啊。OK，你若是講落挪別挪你本講唔會使起手啦嚇。啊，OK，來落手過只落手個了，落手，欸欸，等陣，淡仔淡仔無算著吼，見到人，OK，按怎我聽到 echo 的嚇，就注意來啊，後點邊來嚇，後點我聽到 echo，你無穿 headphone 的時候，伊無穿 headphone 的時候，佇 travel 掉。OK，講講酸眠床的人舉手，酸眠床的人舉手。欸，這是毋是娘惹話？咱兩人講酸眠床，無如一人爾，酸眠床無如一間爾。欸，啊，這是個我甲，敢若我甲奧迪杜呢？我唔捌聽講叫酸眠床，還是叫酸眠床？暖啦，暖甲對。哦，酸門對啦。我有講暖暖。我暖暖你本會曉聽咯，但係毋是講毋對，攏講。酸你酸叫酸吼，酸叫酸。無酸是酸啲你樹欉啊，嚇，酸是物件酸樹欉子。無，我是你寫到底，你嘛是酸酸甜啊，會使講啦，酸甜你嘛是按呢款按呢款按呢按呢提啊提按呢款咯。對，了你到底眠床的你嘛是酸咯，酸特別。無啦，你暖你個暖變做去酸，你搞到。暖是暖車啦。我按到你做啊。哦，哇，OK，今日學對啦，啊，剛剛人講暖眠床，我講酸。啊，你是到布朗西啦。係咪布朗西？講眠床布朗西啊？酸哦哦，布朗西是正三擺嚇，正三擺啦。布朗西是正三擺啦。布朗西就是按呢，看你這樣特成個特走去你後尾彼個姑娘，你現起來走去南邊了。布朗西。OK OK，等陣，啱咪講到啲啊，這個 track count 是 track count，了你到底後邊暖眠床，暖眠床，你的眠床包、眠床冚都欲你講嚇，係就加冚。我把最最會來最最會來夾人個了，伊個門窗的的的面 components 個了，伊啊，較定人講，較定人講，較定人講，啊啊，就使你講你係啥物？你係800，你就加冚。800幾人 above 啦，800幾個 thread count above 了。 Thread count 啥物啊？Thread count 是一塊伊個。有，你按呢壓壓晒你著使，你個算 thread count 你來背 thread count 本嚟小。小嘅，按呢按呢簽嘅啊，你 image 你你想看者啦，你愛多林面上來估，了我暑假敢若穿了啊穿了底褲，穿了 shorts 困的，所以你皮膚你皮膚就會放在你面層，所以你面層我偷鬼鬼困的嘛。偷鬼鬼嘛，佢佢笑咯。你計暖嘛？你對邊問，轉到對邊問這邊的人，最最是有穿衫困，最最是無穿衫困。對，對，哎呀，普及感啦。愛我愛我愛我愛。 OK，來，來看無穿衫困的人起手。偷鬼鬼的，偷鬼鬼的。偷鬼鬼困的人起手。用丟啊，丟的布，我應該是用丟的布，啲我係做個布，較鬆。特別我無。欸，按怎看？你淡仔笑嚟講我很可惜。笑嚟講係無毛病。佢佢是無穿 boxer 本嗬，個料是無穿 boxer，無穿半項啊。哦，OK OK，穿無完全無穿衫無穿褲啦，完全無穿衫無穿褲是啊，穿手指呢？穿手指呢？四個四個人。手錶我冇偷嘅。我無穿衫無穿褲。 Commando Commando。阿咩阿姊阿母，這這這這這這這本，淡仔是無毛病，無毛病。阿咩你講咩無毛病？無毛病。我舉手是因為我頭無毛病，滿是無穿衫無。哦，無穿衫無穿褲，到底夾厝彼邊有夾厝彼邊幾人無穿衫無穿褲？無毛病，你瞄你知無？毋知按怎你會聲會走出？伊到底伊到底夾厝的，到底夾厝的。哦，你怪啦，較細聲。特別你係你講個大聲話，你會買啊英國中，啊毋是，這無毛病，我計老母都叫，嚇較大聲嚇，明啊，較明啊。大聲啦，無啊，我叫比較大聲。嚇嚇。 So 伊個聲叻，因為伊伊入去你的 system 了，較入較入來 Google 的 system。對對。你無毛病是有彼個。哇！減水滴，毋是無穿衫，無穿衫無穿褲困的話，減水滴原來，了閣有欸，落到對，就會驚者吼。你叫我去揣你啊？你叫我無人駛你啊？眠床包按呢開起來嚇。我為了你嘛落手咯。了閣有啊，欸欸，這個阮上，這個啊，學的士阮是了頭家佮啊零頭毛佮後英國中啊。OK，了啊有穿衫裙的人，佮了其其他是穿衫裙的啦，特別無哦。你穿一半嘛，穿一半啦，你成個無穿褲，你無穿衫的人起手。穿沙龍會哦，會使穿沙龍，你有穿，你有穿，特別沙龍啊！我早起穿沙龍是沙龍起來頂面去，會伊倒頭皮，是毋是？你予人背起來了啦！我穿沙龍起來扯起來時候，本底是洗頭，十邊洗無去。無啦，阿妹是人去背起了，你毋知爾啦。我我算算算算算咧，好，那個零就係 Q 就係我我這個沙龍起來。啊，有的人穿，有的人睏定著欲穿裙衫。啊，對咯。這隻人睏，這隻人睏到，這隻這個 hello hello 是裝啊。哦，我機關車。我機關車嘅嗬。嗯。哦，機關車。來啊來啊來啊！這邊佇英國啊，有人啊穿裙衫、裙褲、底褲本穿。哎呦，OK，底褲裙。哎呦，食咯。阿龍啊。較較安全嗎？較安全。還沒說安全。我驚人看啊！你你驚你穿 my bra？你驚你翁母你人知啊？你穿 my bra 睏哦。驚啦，阿妹睏是人來強姦伊。欸，就是欸，等下，淡仔是淡仔是小寶小寶大夾厝，最最穿 bra 睏的。 I mean，OK，咱講南面衫底褲就對啊。暗死啊！個俾穿 bra。我啲都，我啲都穿 bra。 bra 特別有啲係是欸，真 common 呢，真濟人穿 bra 哦，我知我知咩事啊？你一驚伊領老啊，好無穿 support 咧，是領老啊，是腹肚行出老時行出門走去阿妹，無驚就是行出門時家己笠掉啊！叫走去阿妹頂去。穿 bra 個死啊！你你若是困啊，你你你。係咪研究掉你講？你你你困的時，你你你酸的時，然後你趯著，你會趯趯是會會疼袂啊？是啥物？欸，係咪你是？你都穿嗰個位啊，嘛疼啦。 OK，等等等，我俾問佢先。有人穿嘅。來啊，你啊，這小寶你講者，小寶是啲急厝嘅。無好嘅咩？講穿 bra 困無好嘅。我捌問。 breast cancer 啊，啥物？乜有我捌問過人。講啦。我捌問過誠濟人，我問人攏是攏有穿 bra 困哦。你講有啦，我講啥物事欲穿？伊講啊，等者暗暝予人幫。我是驚予人幫呀。無嘛，舊年了原本是按呢款喎。 Orang minyak, orang minyak 走入來。哦，你看你拎哦哦一打，就是講予人物件幫。無啦，用 feel 到比較啦。欸，人把這早起請起來時，再看看你拎哦一打。兩打兩打兩個手好掉。哦哦，還是零欸，還是零頭一邊較大粒，予人數的。呀呀呀！呀，鬼數零頭邊是驚？啊，那你你你你倒細位嘛，所以咱數你一邊啊，咯嘛是一邊人咯。欸，特別我每每我每每人就就人穿成日講藍邊衫底褲，人報嚟啊，特別 Google Hangout 嘅。你講看你的報就就人有穿藍邊衫，還是底褲裙？啊，干那穿藍邊衫底褲裙，會使，還是有有穿藍邊衫底褲裙的？啊，咪咱咱，其咱咱講，欸，按怎這個起手？你愛你 lower 你手先，你。OK，咱 start 過。這鹹水你講無穿衫，阮起手；咱講穿內面衫，阮起手。你，無了，落了，落了，少了，少了。無，你把你個記啊，都對。我老啊，你他媽，我老啊，你。OK，來，閣再去。當今，咱是講無穿別項衫，完全無穿別項衫，成少使，你閣來穿底褲，還是內面衫裙的？無穿困衫的啊，穿內面衫底褲，干焦內面衫底褲裙的。起手。等看者。OK，一、兩、三，三個 OK OK，較濟人較濟人無穿衫，過干焦穿藍衫底褲。OK，來落手個了，哈，我落來手個了啦。了當講欲看有穿困衫裙的，穿困衫的人起手，穿困衫裙的人，這隻這隻。你你困衫就是平常時無穿 pajama 就是 pajama 困 pajama。我是講暑假，特別我無咯。哦，你這是個穿困衫褲，你啊，對啦，無啦，彼個是干焦睏的時穿的衫咯，maybe 你有的 T-shirt 嘛是會使。哈哈，對。睏的時有用爾。對對，我有睏的時穿的衫。哈，睏的時啊，會使有穿啊咧對長山的衫。你咪鬼啊！你講話，你是你數你近咋數到你現咧嚇，落人講話，我看你踢你出啊！你嗱我誒個最最。伊講咧無伊接你毋知頭一集接到35集，閣八集八八八出去的喎，伊接甲了了誒，閣一對一叫啊啊，三六三，我欲問彼個，啥物物件是對長山穿的衫？我毋知，長長的啦，成個長長的，你穿了長的 night 僵屍啊，僵屍。哦哦，OK，OK，OK，now 啊，我明白啊，我明白啊。有人穿，哦，你是講你上個彼個，彼個上個啊，彼個外國的，彼個上個咧。毋是毋是毋是，是啊咧人對長山，是啊咧人死了的啊，啊咧。乜有人穿你衫，你小弟。你是困棺材，兩隻穿嘅。你毋對 episode 呀？可能鬼故事是 any episode。我內邊衫底褲佢使講過。我因為啊，人講人死啊，是是 preparation 予你，為睏啊，是 preparation 予你死嘛。準備準備你準備你我都困。有你是數緊咋？數緊咋？不不不，欸，特別嚇，特別嚇啊！嗰另外這是我捌聽過，我一個朋友昆明城嚇，伊是伊逐擺早起驚去學堂袂赴啊，所以伊就穿平平困衫，所以伊話平平困衫嚇，所以特別啊，伊嘛只便當啊，伊會，因為樣不講你穿啥準備欲出國邊的衫，穿平平穿水水啊，就是想要刮擦款便當。欸，按怎按怎阿三六三無無效應啊？咩？我我 hospital，我上日嗰啲 hospital。你到底 hospital 啊？now？哎呦呦，等下。講水去 hospital。你拿到 hospital 了呀？Yeah, 我入 hospital 五六節啦。多。哎，做咩事？然後然後你 feel 怎？咩事？伊伊嗯，伊人講話會 sodium 真真正低。哦。呀，了後伊伊嗯，袂使轉來，伊人閣毋知我是啥物事個。你 monitor 掉啦，now。 Yeah, so 佢佢在做 blood test 了，嗯，blood test every 4-5 hours 啊，I think，拄到我係莫技手甲了學車。對。哦，可憐。 Yeah, that's why 我當今，伊講我一一一日我你個我啊 fluid restriction 一一 1 liter 呢。哦，你袂使啉遮濟水啦，你是講？ Yeah，你叫我食就欲食誠濟鹽咯，食誠濟鹽，because 我是誠喜歡啉滾水的人嘛。嗯嗯嗯。當今袂使啊咯。哦，你 hyponatremic 嘅是無？毋知啊，伊伊講我 sodium 無你甲120，你甲120。啊，你你你有 dilutional hyponatremia，你你袂使啉按呢濟。就是咯。哦，啊，啉頭毛你個冇有咩？你我閣我閣歡喜爾，我我我頂禮去食 potato chips 啦，去去食開一包 potato chips 來食。你食你夾的物件啦啦。夾的物件啦，potato chips 咯。我伊伊我伊就一個 prescribe 我 salt tablet 個。哦，好啦，好啦。我想你們真正艱苦嘅。你們你們啊，補減糊，到底 hospital 補補減糊來食。食啦食。我伊人隔了走啊。 OK OK，等等等我我我學這我學領頭毛個這機會，你若是個人人講無答啊，咁我讀你出啊。啊，來，你領頭毛你問咩？我啊，我我是講，阿頭六三，你到你困你困的眠床，你是有穿衫困還是無穿衫困？ OK，我 remove 呀，remove from meeting。我我是講啥物本特別穿的，because 我真正驚，若是有 emergency，你走去行路的時啊，你可能你你毋是人嘛看著你誠奇怪，我我毋知啦，我就是驚你看的物件，所以我是彼種頭到尾穿，特別是穿誠爽的啦。你是穿 soft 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 comfortable 的衫啦。啊，特別特別你食你食急急到 emergency 時，啥物物件是了，危險你特別出去，所以你驚講你都無穿無穿衫無穿褲，所以你特別準備比較平平。佢不要緊啊，看你無穿彼個內面衫，啥物個按呢按呢其實叮叮咚咚按呢款。我真我人看著我我是按呢款，所以我我毋敢。 Actually，我是驚按呢款啊，我我驚我特別入你個腦，因為你入你個腦啊，你你去 mix 我，你特別穿困衫，我我係見無困衫，所以我若是入你個腦，我特別叫人去買困衫予我。哦哦，夾厝這邊，嗯，啊夾厝人講啊，等我夾厝人講。我減啲，你有穿衫困哦？ Of course 有。穿啥物困？我穿 T 恤個你有穿 bra？啊，君主君主君主，你只大聲啊！講你 lower 你 volume 淡薄，君主哈。阿媽我妹嘛，就就穿 bra 困。哈哈。當時袂記我穿裙，我是按呢呢。欸，幫減啲，幫減啲，你你你困的時，你你會穿啥物？你穿只只 proper 的 pajamas 困衫，還是啥物？穿 T 恤 comfortable，我穿 T 鬆鬆的衫。恤啊，底褲呢？底褲。哦，shorts 啦。 short pants short 啊。有你穿內面衫的哦，內面衫底褲困的時是無穿。底褲咧就有啊，內面衫無啊。哦。哦，OK。 I mean like 特別 sometimes 袂記嘛是。哦，你無想調啲特掉，你袂使講穿了內面衫都袂睏啊，係呐？嚇，無啊。了一個咧，啊，個別個人咧，啊啊，這個是，但我知講無毛白事，無穿衫無穿褲啊嘛，對。頭幾幾嘛無毛白事。哦，會驚會驚熱的人我講。欸，你看我講到無毛白的聲嚇，真好聽起啊，當叫伊 set up studio set up 啊，滾酒本上。哦。嗯，你聽好，你聽無毛白聲嘛？是毋是真好聽？來講者。 Hello，Hello。嚇，你你會聲會較大聲個，滾酒聲大聲，出去叫我。出去叫我。唔知唔知。了啊，個欸，這個 topic 咪是講個對眠床，係啦，係唔床嘅咩？面當眠床會困啦，當眠床酸啦，肯定內面衫底褲時間來計講。OK，但我被靠就使就使，你講到對就使，你的眠床布講係咪就是 thread count？了肯定咱個咱個講眠床內面有啥物物件？就使來講800。我這幫家屬界眠床布是叫做 Tencel modal。 Modal 上面一票啊？只只骨，一 Tencel 是一個 registered trademark for 一個布名啦，伊是 biodegradable，然後伊是用 wood 做的，所以用茶做。你無茶穿吐掉，那那那你到邊攞還是潛到裏邊啊？對，別別一隻油隻油的。我伊人家 Tencel modal 你爽咧，你皮真爽嘅。對對對。 Tencel 佢 Tencel 佢佢無味的，只你袂袂臭味。你看，係咪哦？所以一隻爽，一爽，一骨色，伊是講 silk 來講哦，silk 同個色，Tencel 是隻用色隻用乾嘅。 Yeah，and 你就說伊做軟的個。嗯，然後伊其實到 aircon 環 aircon 環境，你開 aircon 起來了後，你感覺到你的一個含是冷冷嗰種，哇，真正好睏的。啊，伊是 Acme 的，啊，伊的 pattern 來吼。伊無 Tencel 是一個一個 brand 冇用了 Tencel 的。哦，伊是一種的布，特別伊無像飄頭布做無像哦。 I thought Tencel 是 company modal is the textile。嗯，但所以我講是 Tencel modal，把你一啲新的一行咧是有用係茶膏的，係你國家國家骨。茶膏火炭火炭。嗯，對對，係茶膏就去伊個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 布內面。伊到底伊 fiber 係啦，特別袂脫烏啦，你袂睏啊嘛，大早起身軀烏起來，佢想講阿拉面一動你拎。伊邊阿拉面一動你拎啊。你係 John 咧？哦，我按怎睏啊？聽過 orang minyak 啊，嗬，早大學點先？講啊，人被 prevent on orang minyak 來嘛，所以人講暗暝點先人就要穿多邊嘅衫。哦。 orang minyak 嗰邊。哦，冇聽過，冇聽過喎。欸，等我 USM 邊 USM 邊哦，我厝所以我眠床布800 thread count 就是算只慣啦。特別我唔講 thread count 是咪我不叫啊？就使講。停止了嗎？就是 thread count 是蝦米是蝦米是 thread count 是隨隨你看到一條線啊，知唔知？水線水線。 Actually 五項。較濟線較幼咯，較較少較少線較粗咯。 It depends 本啊，按怎你按怎 spin，แล้ว你佢特別啊，係咪 long span 加 short span 呢？所以像你 Egyptian cotton 啊，按呢款啊，我 because 我只我皮膚只 sensitive 嘛，規日規日啊有事的，所以我逐逐斗是吹，我本身呢無無無600，我是600 and above 較我較 consider 呢。哦，Egyptian cotton 真係貴嘅咯，特別個真係好食，個真係 soft。 Yeah，Egyptian cotton because 伊個有人去 hotel 嘅時。 Yeah，伊個伊個你 fiber cotton fiber 一正長嘅，所以伊 spin 伊個 cotton fiber 嘅時啊，所以佢正正正爽。特別 Egyptian cotton 是較貴啦，特別若是講你帶眠床酸酸酸按呢，軟軟軟呀，真正 worth it 咯。哦。欸，那伊就講酸的哦。哈，你嘛是講酸的。 Like 酸，我攏兩項本有講。哇！我本想，我本想。就是上個，我是想。啊，伊用洗迄個毛毛洗了，洗了用洗。哦，出毛。啊，Tencel Tencel 袂，我是用你普通的 cotton 嘅會出起毛呢？你 cotton，你冇講咩講咩 Egyptian 嘅 cotton 袂出毛啦。對，啊那啊，呀，伊若是你買伊伊 cotton 你愛看咯哈。Number one，伊 quality of 伊 cotton fiber。Number two 是伊按怎 spun，because 有咧啊，講放價，tapi 伊 spun 呢無好勢，所以伊伊才會破。哦。對，你袂講嘢看出來出毛，夠出毛，sometimes because 伊 cotton quality 無好。 Yeah，and then 佢比較緊，那伊會起毛。Yeah，伊會起毛。哦，哦，我知明白啊，但係我是明，所以 OK 啊，啊，這個無毛白，毛白，你個淡薄細聲個，你可以開較大聲，還是你撳卡往你買，then 你會，OK，開較大聲，啊哈哈哈，較好啊。然後你你是講伊個 fiber 若是食地來講，伊就會較會出毛。啊，because 伊底伊底是 quality 無好嘛，所以伊會伊底啊應該愛直直接嘛，伊你直直接咧，你直直 spin 伊的時候，會變長嘛。所以伊伊你洗久咧，伊正夠出毛咯。This one of the thing 啦。所以我咪講者，但係你講一個 short spin 加 long spin 嚇。 Long fiber 嘅 short。哦哦，long fiber 加 short fiber。 So OK。 even if 你 thread 口滾，tapi 你用 cotton that is short fiber 啊，伊本是 still 錯。哦，OK OK。所以你袂緊要看 thread 口嘅。 OK OK。 Another thing 是當今真濟啊，會播樣 go through the process 叫做 mercerize 嘛。When 你 go through mercerize，予你一個新的啊，了伊會薄啊，較無呢無呢夠出毛的。哦，伊成個伊成個就國家，我們成有有一樣的很條，伊成隻辣隻辣隻呢。幾啦幾啦。當今嘅 technology 較好啦，伊無無成個一樣辣按呢款啦，是講伊伊看了是較骨的款咯。哦。伊伊是 like shiny 淡薄按呢款咯。嗯。啊，是咯是咯。哦，原來幫我估，原來幫我白到這邊本呀。我毋知無我白到底這邊本，到底 camera 位。無白那兩位嗎？啊啊！你咪無夾我，你咪無夾我。你無來 clubhouse？你咪無夾我，你等下你你接來，你無咧，你你你這個一哦一哦袂來過呀？哦，一哦一哦。 I prefer laptop clubhouse maybe 我個 maybe join for Friday chatting 嗰個 OK 啦，but recording 我個 prefer 啊 laptop。 OK OK OK，啊，我我我原來原來，OK，我那個有這上個是本來啊，一間啊啊，這店本來歡迎這店，嗯，這店，這店都拍壞的，please，拍壞了。我見了電話真係麻煩，你知哦。係不要緊啦，較水嘛，按呢個看到裏邊。了啊嚇，無邊啊，烏烏兩格嘛。了了，你你名稱你有你有水線你睏的時？要緊咧，骨類啊嘛，是學到名稱類。 OK 啦，你不是係咩啊？逐晚你講咩啊？啊，就是 D D cell，唔是 D cell 咩啊？Tencel 啊，Tencel。 Tencel model M O D A L D E N C E L D E N C A L 啊？C E L D E N C E L 模啊，Tencel model 哦，M O D A L。我等我其實我我俾問，我咪問大家，攞暑假困，定還是女？定定定定，係咪定啊？哦，你是講照假呀？照假呀？Tencel yeah。And one thing Tencel 講好是啥物？像你咱做啊流汗咧，有陣時你會你會會 T-shirt 還是你會 shirt 啊會有味啊，Tencel 無味的，伊是 bamboo 按呢款的會會會 cellulose 做的。哦，伊是伊伊伊較 breathable 啊，伊較會開啦。通風。 Yeah，通風。咁啊，咁啊，咱講咪就講愛女也是愛定啊。我我做家呢個是我暑假是按怎咯？是食個 hotel 按呢咯，就是講呢個對面一按 memory foam，了了 after memory foam 咧，伊就是有有彼個 spring 咯，會 support 你 back 嘅，所以你睏落去時，一個點一下落去嗬，but 伊伊是定嘅。哦哦，OK，伊是伊 cradle 你淡薄伊你眠床包，你做家佢會成個劍你淡薄啦，你 memory foam 嘅時候，嗯嗯嗯嗯， tapi 會第個 spring 啊，做家較定啊，較健康。 individually 包嘅咯。係咩嘅？伊 pocket spring 是 individually 包。啊，伊 pocket spring 是 individually 包嘅，所以伊 movement 較少，伊對了你身軀，你一擺帶了較濟，伊彼邊該變咗。哦，啊，是 pocket spring 咧，你若是睏佮別人啊，別人入你眠床是伊無嘅，共走你去按呢濟。哦，所以你別人是咯，別人眠床選眠床嘅時，你邊仔嘅人袂叮當著啊？伊無伊無哈。我捌看過咧，我捌看過咧做瑜伽嘅廣告嘅咯，按怎咯？做瑜伽是 bowling，你你 bowling ball，不是一隻澳洲係一隻澳洲就佇邊仔，咧邊仔佇邊 bowling ball。嚇，wine glass。啊！頭仔毛啊，上個是零頭毛欲問物件，零頭毛你問啥物？有人睏水眠床的哦。睏啥物？水的眠床。哦，水啊，水的 mattress，水的眠床。哦，我捌講一擺，你袂睏的啊，你袂睏啊，一直直叮當的。是啦，是海鷹嘅款。我 prefer coconut fiber 嘅眠床。啊，我用椰絲嘅。頭先我講水眠床嘅，我講 prefer coconut，我實講伊是椰水。椰水眠床。伊若是爆炸時，你會啉咯，啉住咯。人出來死過使數嘅 straw。有的人啊袂睏佇水眠床嘅知無？because 伊叮當啊，成個佇滷滷佇倒落佇海有邊啊。我媽若是倒佇水眠床啊，伊會嘔的啊。哦，伊現準。伊會現啊，伊會現準了會嘔的啊。現成現成。 I wonder 前三擺你水眠床按怎款啊？伊咪 help 你咯，你就亂個半死咯，你袂 rhythm 咯，你袂做 rhythm 咯。未正正三擺，你成日眼睛就噴去到啲落去面頭正卡。你 create 一個嘅 wave 嘛？啊啦，你這這一隻 rhythm 就一道 rhythm，一隻第二道是拍你出去啊咯，你應。 no no，你會笑唔會來笑咩啊？你免叮當會使未？你予我叮當啦。這個這個到 end up 到啲眠床頭，這個 end up 眠床跤。欸啊！我少年時啊，我較會 like 講按呢款就，because 我會啊 brother in law 佮我 sister in law 愛買新的眠床咯，了伊伊我 brother in law 愛買彼個水的眠床啊，了你知我 father in law 共伊講啥物樣？伊講 Jim，I don't think you are strong enough for it。啊，了伊就，了人兩人就 keep keep argue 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 啦。伊講 OK，you buy it，I can tell you you will get a new one within a year。有影，伊袂。伊講伊伊伊伊前三擺袂，特別我彼時是無共我人講是前三擺的事啦。哦，是。我無明白，伊講無夠用是伊眠床無夠用，還是伊無夠用？伊無夠用，伊無夠用。That's why brother in law 是彼種，無 muscular like 瘦球球，and like 無 muscle tone 無半項的啦。我會按按怎伊就欲用？啥物事就欲用？嘛，伊別毋是。呀，伊伊。I think 是彼個搖的事啦。哦。我是袂，我袂明白啦。了，我的翁共我講，哎呀，你免知啦。了，because 了，伊伊伊嘛，伊愛買彼個水的眠床講，伊嘛買彼個水的眠床講。了時 within a year 的時，我就聽著人講，閣再愛買閣一兜啊，閣再買閣一個眠床啊。欸，我講人聽，你若是欲買水眠床，下佇樓頂啊，你的厝的保險啊，較好。買真正好的啊！哦，若是水爆炸，一爆炸，水流出的時啊，你啊，你好死，我講你聽。你聽淡薄仔去樓跤。就就一兜，我朋友做就一兜，這邊佇英國。哎喲，欸，你慘這個伊特別睏落去，得了，得了伊電本，得了 shock 去。你往袂使穿你的 underwire 咯，啊，隻拄落去嘛起啊咯。伊個 bra 拄著啊，爆炸去。欸，淡淡仔阿姊妹有咩阿姊妹？欸，我問啥物啊？欸，袂記無無，淡仔淡仔人講椰婆的椰椰絲我欲知啥物我淡仔是未輸啊，睏長啊是。椰絲豆哥講意思。椰絲的好，無呢好，啥物事你知哦？因為伊有伊個 dust mite。哦。伊個 dust mite，伊個咱會用 rubber，還是用 memory foam？我你講意思嘅，hello，我用椰絲嘅。但是我 every 5 years 我都換一个了。這是啊，拖回拖回拖用椰椰椰椰，按怎講椰椰膜啊？椰椰絲椰絲椰絲，係咧做伊門床會做甲較定，了較好睏。特別住住，我毋知住住講啊，你用 organic fiber 是你買來你較無按呢好予你的健康啊，因為有較濟 dust mite 啦、啥物啦會收佇內邊。你門床較好用 synthetic fiber 是較好較好勢。講起 dust mite 是用 rubber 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 不是？攏最最捌著過 bed bugs。是啊。阿蕉，你你搖你搖的時，你袂使摻 on the on the 之後。我講笑話，講笑話，弟弟講笑話。誒特別特別我知是每最最著白實白實。哇！我著過。哦，等等等等等，我被會，等陣我會講，我會講係你啊啊，這個到底。啊啊啊！怎麼係你零頭毛下？at least 伊 try 咧一刀吼咧一個月，然後這個過 work 啊，伊也是 at least 過行。有咧有咧是根本閣無無好笑。不要緊，不要緊，你 practice，爸媽你 practice。你怪伊介嗨呢？伊。了了啊，閣有閣啊，等下直接直接把掉白殺，我著過白殺。你講嘛？個別人個別人。啊，拖回咯，你講著白殺，你咯著加。個著，你是到到底佇 hotel 會著，還是家己眠床？係啦，多一邊。而且應該是大 hotel 了，帶轉來啊，是外口帶轉來，連生到佇外來眠床位的。我古早是我睡厝的嘛，所以我眠床是，我眠床是本地的頭尾佇內邊會 bag 的啊。哎喲，我規個 mattress，我物個了，欸，特別我是鎖出來時你燒去。你睡厝是你的 mattress 誒？夾 mattress 來啊？Actually 是無伊是 bed frame，伊的 bed frame 是柴的，就是一定是搭大喺平門的。哦，哇！我毋知，哇！丟家毋知幾幾月之間。欸，你你可能你 bag 啊，個丟啲咯，你出去個會大啲你 bag 咪對條路的反正。我先是捌著過阮，學久大學咧時 suspected 著過啦。嚇！了的是這2008年，因為較暫時啊紐約。阿爸普基，就住來，他對我食較少，就較少嚇。 Sorry，我我瘦我瘦。哦。較濟影響啊，袂捌跳伊。啊，2008的時啊，New York City 有一個 huge infestation。哈哈哈哈，對。了是，啥是有來著我住的位 Philadelphia，如果是 Philadelphia 是一點鐘半呢，就去 New York。了是我 rasa 是有咯，because 我看著我的身軀內有，來我的手我的跤裏邊啊，有啥啥個一點一點的呢，紅來紅紅啊，了共帶淡薄啊，了嘛是 suspect 有咯，了是舉物藥甲含物個了，舉去洗咯，洗下 vinegar。係錯。啊，係錯，係錯，啊係錯死，然後三四擺了就無別項啊。哦，欸，但是你著你的藥啊，吼，一隻一隻你隻歹 treat 的啊，著藥啊。你是生大佇生大佇伊會可能個位，一直直直直生，直直生，反正胃部哦哦，了你看著一若一個點烏烏點大你的。欸，你這會看著吼，伊目屎伊大細哈，伊真正細爾吼。特別會看著的。伊會會看著的。啥物 size？像個麻糬的，麻糬。像個你像個麻呢大。對。你按怎知你會只會變成個著來講，你得看著，像個有一點一點的血跡。我看著。啊，一點一點的血。了閣有杏仁的味。耶耶耶！呀呀呀！杏仁的杏仁的味的。 Maybe 我著無解咯，就是講我揣袂著咯，看無著，來袂捌咯，make sure vacuum 個了，來你著。意思是講 vacuum 無用的啊，你你彼個。袂袂。 Dust mite 來啦，dust mite 啊。你欲叫 pest control，pest control 來了嗬，你下一個成個 smoke smoke 規間是 bomb 來咯，放 bomb 係啊，smoke bomb，smoke bomb。我係是家己吹的，我本是夠熱毒咯。我真好彩，我佇彼個 hotel 內邊，彼時我 check in 了啦，check in 了時我坐佇彼個眠床彼邊啊，我看著按怎一個 sesame seed 會叮當的，會叮當的。呀！我按怎啊？你講我講，you're imagining it。我共伊講，I'm not imagining it。了我一頭去舉彼個 glass cup 啊，冚掉彼個。哦，你搞，我啲做證據。呀！了我叫伊來看，伊講，哎喲，有影了。伊我攏毋知是啥物嘢，但係我知講是無好的物件啦。了伊去 Google 看是彼個 bed bug 是按怎的，伊一會看著了喲，了伊舉來紙佮彼個按呢款，也去去彼個 check out 的人來講，We are not staying here。了伊予我人來鐳哦。哦，還鐳啊！另外一個 hotel，呀。誒，了無價了。照講，應該比較，你若講你 hotel 的房間你有 bed bug 來講哦，應該比較你。洗你規規個 luggage 物件個了去的。哦，而且伊只快本會接的哈。啊，遮快遮快，because 看無著嘛，所以要緊要緊哦，攏會攏上個你去旅行的時候，你的行李一到一到房間，千千萬毋通下去眠床的位。哦，哦，你莫 contaminate 啦，你係特別位啦，你袂使下到眠床。啊，啊，你會使下 hand sanitizer 了。係你 hand sanitizer 會咩？hand sanitizer 什麼呢？會會會 hand sanitizer 會 kill bed bug 啊？袂。啊，特別我問你摸，你問人人講話，我個就頭你出來。bed 你你 bed bug 是伊個伊，你講伊上個毛呢大，怪大本啊，伊咪是上個上個咧高實的呢。較細本有，第大是，若是你上次看到上個毛呢款啊，就大了。了。哦。哦。 And then 伊你知彼個彼個 front desk 人做，伊去一頭也伊 Jerry。對。然後伊死去，好個就係你我問我翁有有血哦有血哦，伊講無，啊個是猶未食過啦。啊。知，呀。啊。喲喲喲喲！我當然看了，我計記你。媽媽媽媽！伊烏色的，伊成個膠成個膠實。誒，你特別看，你特別看，伊生生到佇你眠床的的的布內面的是，到佇你乾的位，甲了規霧嗰邊，所以你欲你欲你欲去掃的是，伊個走個叮當個。是咯。係啦，我夾底啦，夠了，夠了，一比數，一比數，夠啊，本來一比數。一條辣。那一比數比較夠啊啦，一比數。嗯，一比數成個行錢咯，你講。行錢嚇，行錢嘅比。 OK，唔係講陌神，而講到啲箭頭。 OK，當然啦。我講你人你人去蹛佇客棧的時啊，你人有行 Woods Light 無？Woods Light 是南門仔的火，南門仔的。哦，到新加坡咧。 UV 啊，UV。啊，你這你這房間是你看個了，火你開咗個，你看你你食伊的 Woods Light，佇伊的做個布看有伊人。洗咗個布，洗清氣。我諗叫做 UV UV light，你照抓字啊嘛，照抓字嚇。會看著火會食本了，是毋是？啊，火會食本來看著。是我是講是欲想火會食，因為你若是看真正一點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 火會食，啊，你是上較有白煞，人睏的時有予白煞咬著。哦，咦，我驚啦，一陣我就欲買了。我欲 BTR 人看一個效應。我我我我買咧silk 的叫啥物啊？像一個 sleep sleeping bag 內面的 liner，我買 silk 的啦。Because 啊，伊人講咧 mosquito 啥物個了 insect 袂咬嘛。所以 usually 我想講我是 safe 咯，because 我買一個予我，我予我翁一個。了我人睏的時，我人睏佇彼個 silk 的彼個 liner 內面啦。hotel 真濟啊，伊寫伊 bedsheet 啦，但伊的 bed bedspread 無寫，我聽著，了我嘛是真驚咯。好佳哉，特別 because of 這個 prevention，I don't know 啊，because 我人 travel 真濟嘛，我是毋捌拄著，一兜拄著一兜的，就是嚇一兜爾。你看我比你講夾夾夾跑寫 BTR，特別特別啊，什麼啥路路為人 travel 哦，有人會記會買設計，你就你就講冚嘢伊啦，伊伊個枕頭籠啦，個啦換。哦，家己行你家己的哦。哎呦，咁晚買 travel 呢，麻煩啊，報名。等我看 BTR 咩？我有那行行呢。伊講嘛較清氣嘛，了有陣時我啦，有陣時啦，我你是老官我雜位。你是我朋友去 quarantine 嘅 hotel。雜位大啦，了了係去迄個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 枕頭位咯。哦。哦，你你夾大啦來包伊枕頭。對對對，若是枕頭你知啦，用無洗啦嘛唔知咯，枕頭內面落垃圾。耶，但係嗬，吹暖啦，無蝦米 fluid 你唔知對。你講我計驚買去學到大發豆。小小是定定有嘅，小嘅。喲。 Yeah, of course。特別 after 洗了就無啦啦。若是無洗無清氣呢？呀，若是講洗無清氣。係啦，阿龍阿龍，你當你到 hotel 嘅嘛？伊會伊會 absorb 入去嘅嘛？哦，你是講自己做㗎？伊接你做假啦，你做下好啦，你知啦。誒，阿龍阿龍，我未女啫。我同你講，我當我當面見喺大學底下要送 condom 嘅咋，所以是唔是講，這間學校是用嚟神拜？對對，神拜。阿咪學校嘛是有嚟整神拜嘅， love hotel 嚟啦。特別特別問題是，學學平常時學校其實伊無學一個。啊，這是這是專門啦，這是專門專門學贊助學校咯。阿龍啊，阿你邊？我無拍算，我無我見名是用袂著啦，特別我拍算其他伊個 condom 燒起來。阿龍阿龍阿龍，你使食條鐳嘅啊？伊就講得係鐳嘅。啊！免鐳免鐳免鐳，無無無無無鐳，免鐳。你去你去樓卡梅。你快看啦！你叫你心地啊！快看字啦，看。 Yeah, OK, all right，睇你出嚟，我人講話，你只插亂，你只，誒，等陣我 reserve，我講你使你使這個 show the remaining 啊，八點鐘個，你使講個一道嘅話就使啊，若是你出聲嚇，你就你就 reserve 掉啊，啊，你只濟人嘅數數，你講你了嘅點聲，OK，嗯，無枕頭，枕頭枕頭，攏幾粒困幾粒枕頭，攏冧枕對對對對，亂亂。有我冧枕嘅。你講你名，你講，那這人是我特別在講，你是幾歲？保險啲。嚇，保險啲講嚇。有藍尖。啊，當然細聲嘅，這保險啲。我都話我都話 clubhouse。哈哈，那當然較大聲，你唔係講遠是得嗎？無啊，聲啊。啊，當然較安啦，當然較安啦。講較大聲咧咯。啊啊，講較大聲得冇嚇。一個枕頭咯，無一個藍尖，啊，兩個枕頭。你規個名稱一個藍尖兩個枕頭呢？還是你家己用？無啦，我家己用的，因為翁有四粒枕頭。啊，你按怎啊？喂，阿無名稱啥物 size？堅堅的。哦，我的枕頭是四粒呢。我的名稱是是 queen size 呢，特別我的名稱，我看幾粒哈？一兩一兩，我用兩粒呢啦哈，一兩。我兩粒枕頭，就一粒下頭，一粒過來攬。了我翁咧真正真正一粒啥嬌羞呢？啊，這這兩，伊毋知有六粒嚇，伊有四粒的，四粒的普通的 size 枕頭，那個兩粒 king size 枕頭長的。我拍袂到。了伊就用藍枕，伊的名稱，伊名稱我 Q 好時 Q 名稱的時候，我是讀讀讀讀，嘛是六粒普通的枕頭，了加兩粒大 king size 枕頭，所以伊讀起來時覺得見阿巴魯呢，伊的我枕頭得一碰，係未了本啊？係未了本？直接用藍枕的嘛會？我我愛每直接用藍枕。我我用藍。啊，我是無毛白，我用布魯。啊，布魯布魯是藍枕啊！布魯是蝦米來？布魯是藍枕，臭臭。係物件？布魯布魯是就是，等我我臭臭就是是藍枕啦，對啦。臭臭。蝦米用上的咩？臭臭。對用上的來估，內面就一隻白實了咯。我的小弟叫做死鳥鼠，啊，毋知你捌聽過啊？陣？嚇，我捌我我本叫死鳥鼠啊嘛，我叫我我死鳥鼠。我係嘛啊叫我細，我一個藍枕，伊特別細細粒呢啦藍枕，了伊無啦，當然無啦，死伊當然毋是，伊內面毋是棉花啦，內面是白實嘅了來跪白。欸，我甲我翁有啊，人會帶你白個咋，細漢的。你個有個啊？嚇！Bruce 冇有個，Bruce 有伊，Bruce 有伊細漢的 teddy bear 個。我的 teddy bear 是兔的，伊是狗仔來。哦。我翁的古名那個 Ben。哎，我翁某名，特別我毋知叫咩袂記啊。Yes boy，我鳥個亂。我我甲關是叫抱子咩喎？攏叫。哦，你叫抱子嘛，毋是男子嘛？抱子有本有講有聽本。我講第真好笑，我毋知做乜事，我哋拄好啊，迄個別人學間 class 裏邊啊，見到這就是男子。啊，男子。哈咪較對啊，抱子嘛是男。哦，你咩啦？喏，你不對，你講你抱又好，攬又好咯。我家己感覺，我家己感覺咪就攬較對，我家己感覺啦。攬咪嘛，你抱是按呢款，你抱是按呢款。攬是按呢。 B B 嘛。我 demo 者，我 demo 人看，人抱的時候是按呢抱嘛。你無得行在伊個伊個枕頭附近，你無行在枕頭按呢抱著嘛。然後你欲行，你攬枕你是按呢款攬嘛，所以按呢個叫做攬枕。哎，個掉，個攬個枕啊！耶！你白殺噶啦，掉到你你知有伊個白殺可能。欸，我欲問，殺咗啦，我入帶咧。我未應該無無毛白啊，毋是無毛白，sorry。後點我真老毛啊！後點我欲問你，逐擺你猶未來的時候，我講到眠床會酸，佮到眠床會爛。真正濟毋捌聽，真濟人毋捌聽過。我未來過，我無來過。真濟人毋捌聽過酸眠床的喎，欸講講爛眠床。爛就無啥物相意思。差毋多相啊，啊酸甜的酸啊。酸是來。變來變去按呢隻，哈哈哈。我是成個愛成個貓按呢愛挪路啊，你知貓來卡。對對對呀，我我嫌酸應該是吞點頭，吞點頭咯。哈，酸是。酸應該是吞點頭咯，未困未困呢種咯。特別特別，我是都屁裏面整一把叮當。無，本是有叮當，毋是你挪的，你按呢按呢伊按呢成個身軀呢，嘴嘴你身軀到底伊就解。挪挪挪咧是講你佇眠床位，你毋甘離開眠床，你閣愛睏，啥個啊？你閣愛睏個，挪佇眠床，酸毋是啊，酸是你袂睏哦。我感覺酸是你袂睏嗰種。對對對。哦，你袂睏啊，你較酸啊。我是會，我我講酸酸眠床是，像我早起。早起欲欲醒的時候，我就選隻龜啊，共醒，我講係咯。我本成個 inter inter interchange，maybe maybe 挪較較準的意思。嗯嗯，酸是我我暗暝睏的時陣夠酸的，我變來變去的，我去睏了的，特別我。特別我話聽人講夠挪。夠挪。嗯，挪就是按款你景來景去就叫挪嘛。哦。做嘢做。我是聽就是，我是。啊，來下巴生。酸，我眠床就有啦，酸眠床就毋捌聽過，講真的。嗯嗯，我我本是無沒無聽過人講酸眠床阮的。我這邊有一句聽啊，這句。 maybe 你毋是酸，哦，啲都酸。我啲我啲都加我加啊阿三垃圾有講酸。無啦，我講無啥意思。無，我喏喏。無，我講無啊。我冇白講咩物件？我講有，我講有可能亂把你巴生福建的，毋是講酸的，maybe 講酸酸酸乜物件咧？呢是酸眠床，呢叫酸酸眠床。我講話。 10 o'clock, 10 o'clock。哎喲，我鳥10點就食，當伊來起來歡呼我了。阿伯來酸眠床哦。來挪。欸，所以特別問，到底甲了人攏眠床啊，啥物 ritual？嗯。睏的時啥物 ritual，成個特別髒的外口，袂使穿外口的衫，蹛佇當佇眠眠床。哦，我有一個朋友呢。啊，講啊。人袂使坐伊眠床。哦，我嘛是想，我嘛是想，啊，我去學堂的時，我眠床啊，袂使予別个學生坐落啊，然後坐落我罵伊了啊，我無啊，我無我無愛人啊，伊這個阿毛囝真垃圾的啊，伊人會會會啊，會下佇眠床的頂面的哦，我看了我哎喲，我該艱苦這個哦，我無予人倚我的眠床的，我講你免倚我的眠床，我莫人攏較了真垃圾的，我莫人坐我的眠床。啊，我 friend 啊，伊無，伊著去送鞋換衫了，到會使坐了伊眠床的。哦。伊伊伊坐眠床，伊蹛厝坐眠床，阮袂使的。伊誠特別，因為毋知伊感覺垃圾啊。even though 伊穿，even though 伊伊蹛厝還是啥物啊？伊穿蹛厝的衫，伊阮袂使坐伊眠床的喎。誒，別人我欲根本無講話著，會涼剛剛，涼剛剛，你你眠床，你眠床你 particular 你就你特別啥物物件眠床，你幾粒眠幾粒枕幾粒枕頭？枕枕就無枕頭，就四個啦。哦，你四粒眠床啊？毋四粒眠床啦，四粒枕頭。你你細漢的時候用枕枕哦，頂到細漢時候用枕枕過啊，是一個唔用。現在有，現在現在有用對。枕枕你你睏，欸我我睏枕枕的時候，我會我睏的時啊，有枕枕的時啦，大粒的，我會跤阮共拍起去，然後跤拍起哦。有有有。哦，按按那個硬，欸，其實怪爽滿啊，我感覺著。硬掉。哈，你成個白成個白髒呢？成個白髒嘅時候，很見掉伊個窗呢。因為我感覺按呢本好睏咋。你成個你成個成個 spoon 你嘅人人按呢，特別 instead of 用，你在 spoon 人是只抓嘛，皮都皮啊，所以你你 spoon 你嘅枕枕時間變嚟抓。我我聽過講哦，你 spoon 你抱枕哦，actually 對你 back 比較好，你睏的時。哦，這麼屬於 align 你你你有骨呀？對對對對對。嗯，誒，這我我撳電佢起來啊！繼續講咩？繼續講，last。毋是講披了睏面向天，向 ceiling 較好的咩？哦，家只睏了，你講家只。睏曬較好，睏曬較好。哦。多手正手。是毋是講咱未睏，未睏到。人是講話。啥物物件？啥物件？你講咪睏倒邊這邊？有有半的，我韓韓你睏 by the side，睏 by the side。伊睏 by the side，特別伊閣欲睏倒手邊的。哦。韓國人講欲睏倒手邊的，就是講你，就是講你倒手特別是佇硬佇眠床位，還是你正手？眠床對，硬眠床位對。對，倒手硬正手向天。哦，因為你的你的你的心臟個就倒手邊，你的心臟個了，所以對。 maximum oxygen 的數，because 啊，大腹肚的查某們是著睏倒手邊的。Actually，伊人講最好是倒手邊啦，特別是講你著正手阮袂要緊，特別袂使睏啊，共食就對啦。彼个是 for 大腹肚啦。大腹肚的查某。欸，我會記是大腹肚的誒誒，伊啥專專門予人大腹肚的枕頭啊，啥物啊？伊 support 你腹肚的啥物，有無？伊伊上個 J 還是 G 哈哈哈哈哈！我都是利用了嘛。你都用了啊？係你諗尖下。哦，所以伊成個 guide 你，so that 你會睏到佇倒邊位啊，睏到邊仔位啊。啊，所以你袂來成個。你嘛是，哎喲，我若是大腹肚來講，我若是大腹肚來講，新聞大條咯。我若是大腹肚來講，吼，我我特別是改，因為我睏，我睏的時候，我是一半，你使攏問吼。到你是到底睏共食啊，還是睏邊仔？我是 combination between 邊仔佮頭前的啦，我的心肝頭。啊！咩人叫睏頭前？第粒睏的，係我第粒的喎，我第粒的。啊，我們想啊，較貴是。我誒，我講聽我誠，我成。第粒會喘氣咩？第粒應該是袂喘氣，會彈聲，吼，是毋是 snore 啊？無啊。第粒袂啦。好睏啊！了了，我我第粒，我第粒，我閣毋是第粒。嚇！我第粒，我身軀呢壓掉特別我頭呢。嚇！第粒，總會啊，總會啊。累累啊，應該應該點？成個囡仔睏累啊，哦累累 chest 咯。我變成，我袂，我我袂按呢款，我流汗傷濟。我我睏起來時，枕頭共了澹。你個就去轉，你我我是睏。欸，我一個問題問大家。嚇，問。啊，使啊，OK，攏管是跤肚人睏哦。無，抓抓。 Yes，無啦，我無啦。跤肚人睏的喎。啊，你我會啦，會會跤肚人。我愛，特別我無。喙手水喏，定掉。啊對。啊，你單你係單力啦，你係單力啦，你手水你係單力。我手另外一隻手毋知怎下。跤 Cuddle 特別 cuddle 我一我暑假 cuddle 是你春秋呢？阿毛棍就喺這邊，若是頭殼這邊就較水。冇冇，你哋你春秋你哋你對過伊個伊個 neck，然後伊然後伊困伊困到去伊啊做搞，伊困到伊枕頭，然後你你手袂酸啊。哈哈，伊頭殼啲枕頭，邊伊伊個阿毛棍這邊，特特是若是伊鏡頭呢，鏡頭掟掉這邊呢，哦，慘死！我知道你擺嚇，起來是你你手袂行啦，手擺係啊。半年嘛，半年嚟講，另外一隻手，一隻手穿過去，另外一隻手都唔知變做係啊。誒，你你福建話叫 spoon 是叫咩？你強嘅啊？你強嘅？頭強強，你頭強嘅？頭強。開水嘅亂嘅。豬豬啊！我唔知啦，我隨便掉啊！你 sauce。特別我無是甲，我無是甲強加阿毛人有真正濟毛的，我袂困，上下班，你就欲困甲人無毛的，你就欲無毛的。你笑我這是真正有勁的存在無？你你困啊，伊就欲伊的皮就欲就欲骨的。哦，你你你袂教無白白困啊？你袂教無白白困啊？咁佢我白，你有濟毛啊？啊啦你。冇冇白你未記定，但係講嘅。我看你的身軀。我咁啊，而家淨係摸，淨摸頭嘅。我我我我 smooth 嘅，我 smooth 嘅。啊，嘅 smooth 嘅。但講我是但講我全毛。困甲長人較會啱啦，因為你你你皮無無無濟毛，都袂袂較歹。做咩事？伊伊只個簽著你啊？無，伊是伊毋是簽著，抑是伊成個咚咚咚無，伊咚咚。伊只插我，是毋是？啊！伊是插，但係是伊有天啦。身軀無毛的呢，所以我較會較會困啦。特別若是你，你若是你若是有，伊若是有天天毛，伊毛較插嘛，若是伊是無天，伊是伊成個生出來。較較慘。你你是你是做到你是成咚咚你呢？伊就背你背你呢，可能成個雞毛咚咚，淡薄咚咚淡薄呢嚇。特別毋是較好咩？伊毋是彼個啊 tendon，啥物 tendon tidal，啥物啊？靠咩？Tencel 係啊，Tencel。我未記，我未記。T cell Tencel，OK。那仲有仲有那 Bruce 無？有有有有一隻毛。哦，OK。特別我關事啊，我關事困啊，特別我我人是成日講 cuddle 是有，特別是毋是誠久？一人困家己啦，對對對。我困也是一人。我 cuddle 是一個爾啦，一個一個呢 cuddle cuddle 一個，特別我 cuddle 兩個本的，我有當時是，你知有兩人，你你有個是，有人是成日有當時我 cuddle 伊，我是揪到佇伊心肝頭內面。叫到佇伊個，嚇，我挪到伊心肝頭內面。有當時是伊挪我啦，所以看無像咯，就是啊，最最最最最最是到外面，就是到南面咧，係咯。哦哦，so 其實 big spoon 啊，兩個 spoon 啦。啊，big spoon 啊，兩個 spoon 啊，你看啊。特別 spoon 個無像 spoon 佮阮的跤肚個無像 spoon 是用一隻隻 spoon 的咯，spoon 的就是伊的手係到佇伊的面，伊的腳誒。枕頭的底，了了，你成個攬攬枕按呢款的，所以你你而家是伊我的頭前到佇伊後尾搭了，抑是伊伊的抑是 reverse 啊哈，了了按呢款按呢款搭掉，彼個彼個 winter 是誠爽的呢，winter 我誠夠冷的嘛。嗯，有捌搶你的皮帶無？我中講的咯。嚇，那頭強喲。頭強。有人有人有人睏共別人，予予伊人搶你的被單。有有捌無？對對，你佇睏單，你佇睏單，你你睏起來是無條啲，你你冷個半死，其實搶緊了你的被單去。我是阿叫。你是搶人的被單的人啊？啊，我咁啲。我睏甲毋知人的，所以我真正𠢕來旋來旋去啊！咧是搝被單，我毋知咋。啊，你𠢕旋啊你？啊，我阿姑我先先𠢕伊時，我翁佢就講啊，你你留予我一格按呢細格。哎呀，我我莫睏共你，我第我第杜蘭是人搶我被單。我攏會拍睏哦。哦。哦哦哦，裝豬豬人教你拍困。我有啊，我 OK，所以我共你講，我頂到是佇立啊，佇立不啦，第立困的嘛。我頂到是第立困的，然後過了最這幾年內面咧，因為我的阿仔吼，伊欲睏的時啊，伊才趣味的，伊直直就欲伊 routine 是，伊欲啉水啉水，咧伊行來行來了，到底伊欲來伊就叫我，伊就一陣伊行，OK，Bruce 睏正手邊了。伊的水就佇 Bruce 的邊眠床邊，所以啉的水，伊行來過 Bruce 的眠床，枕頭咧，過來我的 shoulder 正手邊的 shoulder 位，咧就搭我，伊陪我叫我叫我，啊叫我咧吼，伊無插阿暝半暝每時咧叫我叫我，咧所以我就會變我心肝頭翹起來咯，平常時睏大粒的嘛，特別我心肝頭就會翹起來咧，就走來我阿毛管就已經睏了咯，到底我阿毛管呢？喲，未共好咩？了了，特別我嘛是想個 snuggle 咧咯，snuggle 我尿，了了伊睏，伊偷偷時有當時伊較立掉時，時都袂敞開。有時伊跤趯啦，你按呢折到啦，我估你是捉你特別，特別伊真正暑假按呢，逐逐暝三擺，伊來酸酸酸睏睏睏睏睏睏咧吼，一下。一個請起來，個去啉水，啉水個倒轉來個酸酸酸，一酸的時啊，一酸的時啊，伊個就伊毋是酸，伊就芳的，伊呢，伊雪糕伊徛掉，伊芳芳芳啊，有當時芳十幾兜，伊芳芳芳芳，哈，芳芳芳啊，伊好時啊，吼，伊一頭 block 落來，block 落來啊，就睏咯睏，了閣閣一兜，閣再起來了，再第三兜，OK 啊，第三兜睏了。伊就一下伊家己抓吼，伊就走落去我跤底睏了。所以伊行行，因為對我的耳的位啊，到佇我的跤，我的跤，然後然後伊到佇這邊的，然後攏揪揪掉的，嚇，啊，達有後尾，啊，達有後尾。嗯嗯，伊伊伊暑假睏，我我，你毋是你無較較被單睏的咩？欸有啊有啦，特別伊到佇我的被單頂面咯。哦。伊成隻笑呢？冰冰冰是帶對伊會死的咩？我係一個冰。鳥只快，鳥只快。欸，我會驚啊！這我我我會驚啊！我我我是因為毋知帶對伊睏睏睏，你知攏冰就帶對伊。欸，特別特別樣鳥色的，你叮當就會跳走啊！你叮當。伊只快的。所以伊無伊只少睏到 Bruce 邊的，Bruce 較酸啊，所以伊伊較濟睏到我的邊的。了我睏的時啊，我無凊彩酸的，我就我欲我欲變床變眠床的時候，我就欲跤揪起來一支，了變過去啊，吼，另外伊另外一邊吹入去啊，另外一邊我慢慢所在我無 interrupt 伊的，所以是較睏到我的邊的，我才醒伊。阿 John 阿 John，我我我是驚啥物啊？你睏起來時，伊的跤喙立著你的，趯著你的面。跤喙無無，伊 snuggle 時跤喙趯我面啊。伊去 snuggle 時往時跤喙嘛趯我面咯。伊伊 snuggle 時往時煎我伊陣陣，伊伊只時間講放屁哦。啊！伊若是包你食飽的時就放屁。 Oh my god！欸欸，伊毛。 Jesus！啥物物件？裝講咩？啥物物件？講笑咩？我無聽到。就使講咩？唔會啊，所以我袂當，你講，哎喲，我都夠日驚了，伊個動物吼，你跤喙下佇你邊，你講講伊放屁啊，我會死啊！我講你聽，你講骨。欸，我我我個這這食狗無啊，個小芭比個，我另外彼一個狗，伊就是我伊看著我的翁啊，愛攬我，伊就較快來我來。我共你煎。動內面啊，伊 potong trip 啦。了若是伊 Gary 呀 potong trip，了若是 Gary 硬硬硬硬硬來搬伊啊，啊伊就舉伊伊等你睏的時，伊舉伊跤喙煎去裏面的，是按呢款。應該掉，你話應該掉面。呀，了我特別我特別刷伊啊，伊閣買，because 我伊伊伊只伊只歹的，because 伊知講啊，若是 Gary 叫伊刷，伊特別刷嘛，了伊無辦法咯，了伊話 pay pay you back，伊等到 Gary 睏的時，就舉伊跤喙煎去伊面的位，煎去伊面的位。我阿仔是伊 suka snuggle，伊真正真正 suka snuggle 的，所以伊伊是欲來我我咧身軀按呢，咧有當時我我咧是伊向伊 whichever direction 伊往時較少嘛擠裏邊咯。特別特別你若是捌伊捌你共食飽的時，伊會放屁的。伊用時佢拍顎個，伊食飽食飽伊就來的。 Oh no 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 God! Oh please! 但但你講你阿 boy spit up 啲你 carpet 的時，哎呦，各種死無有有，捌捌捌，嘛伊捌拗過，伊捌拗過到啲眠床。啊，拗幾哩哦。英國中 OK，啊，看病時亂拗到啲眠床亂咗死。哎喲，我毋捌拗過到啲眠床。拗都唔成喎。嗯，見啦，細漢是有啦，啊，細漢的細見啦。按怎啊？欸，拗誠歹勢的咯，拗。我是講你眠床有見有見有一個啊 mattress protector。嚇對，較古細漢的是無，而來拍。 water repellent 呢？你你夾 plastic 包嚇，plastic 包。去買新的，逐逐項新的塑膠，新的塑膠布，新的枕頭，新的。哇，解哦！了買新的。呀，我我食用你拗袂了，啊，袂了，袂了，袂了。拗伊就是流屎，OK 啦。欸，拗的味較吉利，拗的味像有 acid 的，哈，拗的味過調的啊，伊酸酸的。我毋捌拗過眠床啦，所以我毋知。咱講眠床會講個拗的哦，咱就好了。我我我我我我驚有拗拗。啊，兩個講下講，兩兩怎說啊？我係 water 我 water repellent 咯，係 water repellent 哦，嘛。你厝到底就較頂面啦，就較頂面對嚇。了共眠床冚共伊冚到底伊個伊個。對對嚇。 Mattress protector。特別佢無味好滾，佢較較較熱淡薄。哦對，because 是 water repellent 的時候，伊啥特無味通風嗬。特別攏在攏攏去 hospital 的，hospital 的會會眠床較了是包 plastic 的。哦。我我我問大家水捌睏佇水的眠床啊，伊伊个水的塑膠是有樹奶的味嗎？有樹奶的味無？哦，意思是 latex 的嚇，something like that。啊。我毋捌去莫莫雕睏過。欸，無，我袂記啊啦，這上久啊。頂當時我有一個，我厝內朋友有伊個眠床有有這個有 waterbed 的，特別我我袂記味啊。我舊嘛是有我一個 waterbed 的。啊，所以伊伊。爸爸 waterbed 是用，伊是樹奶的還是 plastic 的？我想看是樹奶的嘛。啊，我我看的是 plastic 的。樹奶的，嘛嘛是有樹奶的味咯。我睏的時我啊，我捌我我 in-laws 捌有有伊 guest room 是waterbed 的，嗯，伊我無鼻著伊伊个被啊，上加是彼個嗯假的被啊，你看呢？哦，是 pleather 呢？是是，呀呀 pleather。 PVC 呢？那是 PVC。呀，了你會使做予伊較濟水啊，較是較少水的。哈？哦，佢按呢啊？你就欲家己舉講講个卡啊？無，伊一個伊伊一個 pipe 按呢款的，and then 嗯，了你你若是小女的時，你閣會使下較濟水淡薄，了有有 number 的。哦，哇！這好咧 high tech 的咯，我毋知過，原來呢 high tech 了的，你個一水了 fountain 的 feature 會出來呢，唰唰唰。對，攏捌睏 airbed 咯。捌啊，捌捌捌。我 suka airbed，你會使啊，我 suka Rad 這邊的 Radisson 啊，我 suka Radisson，because 我有早做工特別 travel 的時啊，我知講啥物 number 對我的身軀地爽啊，所以我去 Radisson 啊，逐逐兜是上哦，伊有無相的 air pressure 啦，伊伊看伊做較定較暖較呐。 Yeah，and then 你可以 set temperature 個。哦。 Yeah，彼個彼彼個我就 suka 啦。伊 set temperature 是伊做予伊 air，還是伊有一個 heating element？我毋知伊伊做啥物，伊有有兩個 dial，一個 dial 是 temperature，了閣一個 dial 是彼個 pressure，了伊伊講啊，伊有予你一個卡咧，若是你 suka 啥物物件，了你寫了，寫你 travel 的時啊，你去彼個邊。哦，preset 予你啊？啊？伊 preset 予你，你有 setting 啊？呀呀，你家己 set 咯。哦，這個是 sleep number bed 來這裡，sleep number bed 呀。我毋知，我我我我，但所以我 usually 叫叫你 executive administrator to book Radisson for 就是這個 reason 才用咯。Because 我 travel 的時啊，若是講你眠床逐逐兜無相啊，有陣時真正無爽的咗。And Radisson 了是相的 number，所以我逐逐兜叫伊 book Radisson 好啊。哦，你都去 set 到底上 setting 那個好困咧。啊，我暑假困。 Because 有的 hotel 啊，上個你較 atas 的 hotel 嘛是 OK 咯，若是 sometimes 你去咧較細住戶啊，伊無啥物 atas 的時啊，哦對，伊的眠床 sometimes 誠艱苦了，你你逐日做工啊，你去到 hotel 時你就誠 tired 了嘛。所以若是講無 Four Seasons 通住。喲，如果 atas 哦，對。 Atas 君朝嚇，君朝講，君朝你講咩？ Futon futon。哦。 Futon。 Futon 嘛是棉花來啊？日本的日本。伊扎扎的，扎扎的。去間的是厝予你的。去落間就人間。特別邊嘛對，伊伊伊會字的嘛，所以我頂頭捌買過啊 Muji 的嘛，哇，較好困的。哦。袂定咩？ Just nice 咯。軟軟吧。 Muji 的，Muji 就軟毋是？ Muji 的伊的負擔是趁錢嘛，成啊。像你去 ryokan，I think 古人們是上吼，困塗跤的吼。都一款的 ryokan。上啊，我去困榻榻米，榻榻米裡面係是啊，榻榻米裡面啊，你叫做啊，韓國人不是困塗跤本的。是咯，所以樣嘅韓國樣嘅樣嘅樣樣樣本是困 futon 來啦。我毋知伊地南是字的吼。啊，對，字的字的對。哦，沒想，你亂叫咩？到韓國叫咩？我唔知講嘅是係咩物件。伊想你伊想做緊咯，伊想做緊，特別伊毋是彼個像 box spring，彼個 modern 的啦，伊是伊像個一地像個棉花地藍哦。榻榻米啊。榻榻米，榻榻伊到底榻榻米的頂面咯，係到底榻榻米頂面。嚇，伊摺摺摺起來，摺起來，有薄安裝。Futon 呀。伊像個嚇 futon 啊。 Futon 對。就是特別我們知講韓國叫咩？韓國叫咩？韓國話毋知。特別阿龍毋知明白啊！我無明白啥意思。哦，韓國 Futon 是布團的布團啊。 Futon 是伊像個一塊棉，伊像個隻較薄的枕頭咯，特別較紮的棉花的枕頭，特別是變成一個一個啊 single 的人睏的的，像隻厚的被單哈咯，你摺起來就較型。然後你開開起來，也是係到佇你的榻榻米的的的頂面睏，就一隻紮的咯，伊伊個伊內面棉花紮紮的，伊無像講像鬆像個 spring 那無的嘛。伊個減定啦。哈，較定。欸，特別我吼，我無插我我眠床安怎咩睏的喎？我眠床頂我會睏，眠床內也是我會睏。我一個 uncle，我一個伯，伊到佇中國買轉來吼，伊伊是竹片的啊。竹啊！啊，竹一個枕頭吼。無無眠床眠床，欸，咩伊伊係咯係到眠床的頂面的，所以特別伊毋是予你係普通的眠床啦，伊伊毋是定的啦，眠床你特別，無伊眠床毋是軟的眠床，你變成定的眠床嚇，紮紮成 futon 的。特別 actually 我睏我 uncle 睏的，伊是到佇茶，是到佇放的頂面。我媽古早物是睏大筆放。哈，伊是佇放的嘢啫。然後咱捌睏過布椅哦。哈，拜拜拜，我欲講哈，欸，特別布椅毋是眠床。布椅吼，我細漢時細漢囡仔布椅睏了老少時過落到地底，燙過。欸，我我我嗰度布椅係佢冚住對，就使就使，我驚伊布椅壓著你啊！係啦，嘛驚，佢是驚，我去袂驚。我驚布椅壓，because 你冚伊個布椅是按呢嘛哈對。你一卡呢嘛，一卡呢嘛，了了你睏到佇頂面是驚伊按呢冚伊先嘅對。Yes，我細漢時了睏佇鋪椅啊，我 cousin 的人上較較較大，我人上十幾歲啦，伊人冚起來啊，我人佇彼個內面的位啊，來驚到我人欲死啊！我共我的 cousin 病歲啊，細細細盒食細隻嘛，我兩人，伊伊伊叫我兩人倒了一个頭佮一个尾，我人不毋知佇做咩，伊共我人冚起來了，像較骨棍啊，我特別講究你別出落下邊啦。啊！欸，我有一個問問題問大家。你人的枕頭是蝦米用蝦米做的咧？蝦米棉花啦，是 memory foam 啦，還是 down feather 啦，還是 microfiber？我是 memory foam。我有 memory foam。我係靠了 memory fiber，microfiber，我係靠了 microfiber。我我 allergies 呢？我一來是 suka down feather 的。因為我是介 fluffy 係種會感覺。黏黏咩？啊，佢都上我真正無 suka 咧。因為你若是有 allergies，你袂使用 down feather。你若是有 hay fever，你是 allergies，你袂使用 hay fever。對對。到尾呢嗬，我用了把都是啊，一種呢是 microfiber，但有彼個有 down feather 的 feel 的。啊，我本是用彼個，我本是用彼個，我本是用彼個。我感覺 down feather。你就只爽就無呢隻味咯。我屬較困白位。哦。白位哦。我屬較困茶葉的。茶葉是毋是家己做的啊？呀，茶葉是家己做的著。用啥物茶啊？啥物茶葉本會使？有得夾入啊，豆莢殼啊。豆莢。豆莢殼是 baby baby 困的好咧。啊，豆莢殼啊，嗬，做枕頭的，baby 的是夾 B。B 會生個用啥物件？會力豆的。我意思講 baby 甲袂著驚，係當 baby 的會心肝頭的。我古早我去中國時，我看到做樣用彼个啊，用彼个蠶啊，小蛾嘛，彼个彼个蠶，彼个蠶的 size 來做。哦。 size。會會會著 allergy 啦，我感覺。伊講伊講，可能講對對人的對對人的身軀較好啦，伊是講較好睏啦，較會用用路面啦。你是講入來做枕頭呀？小我未。 Yes yes，做枕頭。淡仔淡仔，即係家囝講的，伊是做來很多心肝頭的嚇，你予你綴予伊平安，啥個囡仔好睏，很嚇，袂袂袂好袂酸。袂著青驚，袂著青驚。欸，伊其實其實啥個哈，啥個嗯嗯，啥個你刷到袂變，哈還平安的，伊袂呢。會攏知啥物是敗家被？毋知。毋知，啊，知知知，就是彼個一塊布一塊布，細細布，啊，那波吹做迄種知，就是唔知伊名。哦，較久伊人。欸，福建話叫咩啊？敗家被。我毋知叫咩名。啊，敗家被對面是叫做咩？啊，我叫做彼個。哦，接皮帶曉。哈哈，接皮帶。啊，係啊係啊，這係我我用的，你看。哦，謝謝。垃圾，垃圾。先正咯，阿明。垃圾垃圾。十六三電話。我媽有做幫困到咧敗家被有。你媽哦，如果你媽有做敗家敗敗家被是按怎寫？你會使講我聽啊，鄧人志。一百一一百嚟家庭啦。啊。被咧？被咧？被咪是被被是咧。哦，被被，我想講敗家被，你拗。都上較愈出來人啊，無相的大人哦，爺爺的衫。然後來貼一間咁咯。這阿莫話叫做咩嚇？好 baby 的。阿莫話叫做。 quilt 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 啊，patchwork quilt。 patchwork quilt 嚇，對。攏攏出來人，攏出來人 quilt Q U I L T。 YK 嘛做的真正媠的喎，真正平個了。嚇，有的人做的是走形的嘛，就是講伊伊。有四四有四格的，有圓箍的，伊薄脆，敢若是無相形的嘛，敢若一三隻摺起來呢。啊，咧有的人是加加水水做圖出來的，就講變變變變規個變變個了的。 YK 嘛做的是六格的，六格的咋？六格的是第一個人看，第一第一第一個人用的咯。嗯，欸，六格人都欲舉紙的吼。對對。伊曉天，伊曉天生，所以我 YK 嘛做的真正媠的。真平。我嘛做的三角的。我三角。我我嘛都做出來我細漢時太興了咯，特別厝內本有做的。對對。嗯對。我嘛都成是做一人一條。哦。一人做一塊哈。媠啊媠。伊是夾咧全頭全部嘅布啦，咪係咪係那樣佢啊，了翹翹翹摺被單啦，有人叫摺被單。嗯，你伊做 design 的花啦，還是有陣時成是花了，閣有葉啦，了伊做伊 colour，若是伊做綠色，若是綠色較紅色，伊人就係較濟紅色啦，係咪個了？Actually 真正媠。嗯。欸，點解攏會記？我唔，這毋是眠床啊，特別你講到你看你你你啊，摺眠床摺被單啊吼，我想起一個項一項物件，就是我媽用彼個布喙啊，咧伊做一折成個三角三角按呢啊，做塗跤布的，攏知哦？啊，對，伊成個伊伊個 3D 的，有是毋是 3D 的？伊成個 fluffy fluffy 蓬蓬蓬蓬的，伊伊成對對對，攏知講沒有嚇？塗跤伊的伊的對伊的，呢個你日地布做背性嘅，然後一布嘅字啊，個人。哈哈，對對對對對對。但如果別，係塗跤布冇事啊，即係塗跤布。 poster 係咪叫 poster？做彼個夾拗的 coaster 佮塗跤布。哦哦哦哦，哈哈，對 coaster 對。對，你裝嘅聲啊，這是。名稱的故事咧。係咪名稱啊？講講。伊古早念聲，我我做古早阮大，食古早細漢啦。一個故事是，我厝外口咧下咧，甲了買甜物件嘛，了就是有彼個眠床架咯。彼種 Victoria 彼種鐵架啊，彼種是我祖睏的啦。了下了誠久啊，早有一日講哦，阮欲清這邊的物件了，了就看著我的翁哥物個了，翁哥去偷咧鐵欲行吼，咧草鐵的人地咯。了後翁哥壓壓壓嘛，了後你再開起來啊，伊上蓋眠床頭伊會上蓋會開的嘛。看著鐳。啊，鐳，鐳咧紙字。哇！啊，這鐳啊，這鐳。你行大講人講有鐳啦，有的就著是爛啥物，捌內面有一塔的鐳。喲！我早嘛是按呢款的，頭尾鐳佇內面眠床的，毋知幾若幾若千。我我是我是捌聽人講到底係到底金餅店的眠床跤有影捌啊？嗯。我欸，其實吼，你講你講啊，吼，其實驚我無較想著，頂到是我細漢時我本嘛係物件到底我眠床，我眠床是 double decker 的，所以 double decker 吼，伊是鐵的 double decker 的，了你會使伊嘛是，所以你無用做 double decker 的時候，你洗伊是一隻樹輪的塔到底伊的鐵的空落去。了了，你若是欲用做 double decker 的時，伊有一個成個 coupler，然後予你插入去鐵，一個倒另外頂頂面一按入去。我捌想著頂擺時，我每是逐逐擺下變，所以我變無特別無久無久特別倒。我係變，我是用變一個一個咧下入去咧嘛，佢做咩我變直接拋毋記，咱特別行咧偷咧樹輪掛，一倒出來我變個出來。啊，你係變入去咧？毋是，可是長長來媽媽不是下伊會變都落落入去哦。無伊伊會空遮細爾嘛？講係零食啦，係咪空遮細爾？伊無無無無，你阮只只落喺度落家己會底啊！伊伊是到底眠床落家己塗跤嘛，伊會掉，你鐵會伊是四角啦，特別伊無講遮大爾，所以我係變咯，伊四角遮細爾嘛。按怎變了？你講講你估啊？就是人講 foldable，就是人講 foldable chair。foldable chair，foldable。哦，你是講你是講成日講啊，人食 sofa 了會會開起來，哈哈。食咖喱 IKEA futon 按呢啦。搞搞。 sofa bed 啊，sofa bed。搞。好啊，他那的 sofa bed 真正好睏了啊！我我去我的哥的厝時，伊開的 sofa bed 予我睏，睏甲捌啊！真正對啊，欸，我講聽我的厝，我的媽佮我的爸來揣我的時候，是睏 sofa bed 咯。我的房間當今當今做我 office 去啦，當今暫時我管好咪是。我伊伊眠床係是你開起來 sofa bed 嘛是折掉入去，你你 cushion 的 seat 掏出來，了是拖出來，了拖出來，抑是伊度啊變做眠床了，伊會我的啦，往家買，因為你知伊會石甲折到底。sofa bed 人係估後，當時我因我爸爸無來時，我都無開，無 gas 時無開。伊一瞓，你你困到時，你感覺你 feel 到，你感覺到伊會底鐵，你知哦，伊 structure。所以我做時，我 order 的時候，一隻 custom made 啦，我人 order 的時，我調低共伊訂，伊有一個 special，就是講你就加予鐳吼，伊個 sofa bed 的頂面啊，伊閣一按那個有 maybe 啊個五六寸的 air mattress。所以你入去啊是你放風，所以你一夾出來是你放風，伊閣加一按的 air mattress 去去伊個就加頂面咯。所以伊變做你袂一碰起來，你你共隻骨袂熱著底鐵哦。你我捌睏過，無好睏，是講嚇，我爸佮我爸來當邊睏的時，有當時我我我媽那是酸，但是我爸酸時，因為伊想摸盤，because 伊伊 mattress 成個咧，成個不成個咧，彼個咩跳跳咧，彼個 castle 咧，囡仔一套咧啊，咧袋袋袋啊，trampoline，毋是 trampoline 咧，bouncy castle，哈，bouncy castle，伊 air mattress 啊，嗯，是是我當今。大馬人講。大馬人講 futon，我我有一個 futon，無人睏的時，伊是一個舊椅，是柴的。對，伊伊後尾成個是 picture frame 呢嚇，伊伊一支物件予你攤爾。伊做甲做 cushion，了你冚起來有一個布，了人欲睏的時，你頭伊個布。了伊個 cushion 變做一個長的瑜伽，了你開伊個舊椅呢是柴的，成個門窗的款。對對對，欸，真正興的咧，我 college student，他大學生真興的嗬。我嘛有 IKEA 的futon，真正用的。嗯，IKEA 真正夠平，你看物件。辦法啦，我想辦法真正無鐳人做的啦。啊，你買 hammock 啊，你吊喺厝上位。哦哦，對， hammock 真正爽咯。那個同行，ham ham hammock hammock 咪是上個博伊，就是講你，然之後嗰啲落嗰啲產業嚇，特別 hammock 較 comfortable，上個男兵啊，上個囡仔 hammock 是毋是上個人囡仔睏呢？囡仔睏咧，毋是搖拿？搖拿。哈，特別毋是拿啦，伊是布一樣嘅抹的，夾抹掉的。抹是咧一工一工的啊布。哈，遐個網啦呢。網的哈，你是網的哦，真真好睏的囡仔。本是前期本人人啉酒醉了的時，睏佇 hammock 較好勢，啊無伊流屎了嘔的時啊，較袂垃圾。伊流出。笑個來回。我我會問假羅，假羅的名稱，假羅你名稱按怎的？你名稱定個女？定啦，老人啊，袂使睏軟無。欸，那腰骨是毋是較好勢啊？定。欸，你定嘅名稱是啥物？你買你是平常時就甲去就甲店買，是叫講買較定嘅名稱啦，較定嘅就甲呢。啊，伊伊加一 N 啊，伊面頂加一 N 咯，所以伊較袂按呢。較窄，伊較窄啦，伊頂面。特別伊本是本是布加，伊毋是成講係一條一個棒啦，我 uncle。我 uncle 是一個棒，我 uncle 伊是上個伊名稱是上個頂頭人，你知人高檔的古早的定定的茶。茶茶，我媽嘛是。伊彼個我第暑假的，我第暑假睏樓房，甲是彼個古早彼個人，彼個彼個中國人睏的啊，定定的。啊，我第暑假。這個頂擺頂，我阿媽頂擺睏啊，睏按呢款啊，睏班啊，伊枕頭是石的了無。對對，伊伊像一個磚按呢款呢。啊，我媽嘛是按呢睏咯。對，有影像一個磚按呢款呢。我會講。真冷的睏啊。你你阿嬤睏的位，真正好睏的，我驚死睏。伊睏到佇你你，然之後到佇你頭。無關係啊，袂使。伊伊像像像一個一個 block of 磚的就對啊。伊成個咧 yoga block 呢，像 yoga block 呢。嚇對，我的我的內媽咧，伊是柴，伊毋知是啥物柴，特別伊伊有一個 shape 的咋。嚇，伊伊寫伊插入去，予你頷頸 support 你頷頸的。是，彼個是。也有無穿。是啥物哦，嚇，有咧有咧是啥物下邊是掛掉破去。袂啦袂啦，一定。你按呢款睏的，特別是講別人的睏法，按呢款睏。嚇對，伊伊是睏在位的，伊是睏在位。伊無無無這個名稱的咋？你知你知我無咩？無就個。就個就個。伊無就個，伊睏咗柴呢，伊伊的名稱的柴。然後伊的鼻攏毋是柴。對對，我我 uncle 我共你講，我去揣我看的時候，我垃圾伊有死人改哦。然後伊的。伊上加伊會咧滴誒，伊上加笑呢，特別是滴做啦，所以一滴一滴切，伊一滴一滴滴，伊上加咧咧咧冰嘅阿妹呢，你就做冰嘅阿妹一滴一滴接掉嚇。我捌看過啊。嚇！我共你講啊，我看到我成日倒咗嘅，你睇你就，了我嘛是去睏咯。該冷呢，該好睏，骨骨靈靈啊，好睏。誒，是你 low quality 嘅 gate。喂喂喂喂，掉到喂，用一人買一 set 轉來。Actually 真，伊個 because 伊是嚇對對對，嚇真正冷 quality 嘅啦，真正冷嘅，哎喲，你睏了是較會爽爾，特別一百一百一百嘅嘅 quality 無好，了你特別叫人過百。哦。 because 伊你睏久了，伊會散，會上較啊斷去。哦，是是。你是唔是係去眠床對面？是唔是？對對，係到眠床對面。你就睏睏呢嗬，永遠叫你叫你白你知喲。無無，你其實你是係到底你係到底幫幫嘅有嘢，你係一種你唔使係到底普通嘅名稱嘅。呀，你是係幫嘅有嘢。對對，你普通名稱係注意到你嘅。我看到的時啊，我心裡想，你按怎好買？毋買，閣行甲咧買甲彼個物件，對面伊人是講是假啊，對面是是肉毒嘛。伊講，甲了人講真正好，了我一下睏落去啊，哇！我家己本來買，特別無趁買。係啦，我的翁哥到底中國會行對來？到底中國。 Because 我 because 我爹古早還是人啊，because 我 family 誠濟人嘛，所以伊人規三四個月就去中國一道，這個查某人是去買物件咧，查埔是去看古董，特別伊人轉來是一人一 set。你個阿達是人是激嘅啦，你講卡巴話人是滴嘅啦。OK，喂，小蛋了。欸，等陣，等陣，嚇，有人睏七笑喲。嚇，七笑，哇！啊，七笑，七笑有本啊，睏塗跤咯。七笑是蝦米來？臭笑，臭笑。 Plastic mat。哦，係個啊，叫咩啊？冚死人嘅，冚死人。 Straw mat 啊。啊，straw mat 對，咱去 picnic 嘅時，picnic 嘅時，讓這個卡時啊，讓錯了。我早晚去你差唔多 camp 嗰啲阿燈是咪佢睏七笑？七笑七笑佮臭笑是兩項物件來哈。哦是啊，來講話。講你毋知咩？無無無。 Sorry 啊，等於講嘅是臭笑。啊，臭笑佮七笑是啥物無相仝？講，啥物無相？臭笑啊。嗯。啊，七笑是 rubber 的啦。哦，臭笑是紙啦，像像像有夾邊古龍起來啊！我是講一種七笑是你人旁經厝塗啲塗跤佮佮佮用酒啊。哦哦，所以七笑是彼個彼個啊，古早係 laminate 啦。係 lam 誒，其實問講古早我厝嘛是當嘅。哦，問講古早。 I know。啊，臭笑是我講嘅，嚇。大新街有兩間店佇賣，當今毋知閣有無啊？你叫嚇 laminated floor，伊是伊成啊樹靈做啦，啊咪是 plastic 嘅，伊毋是有人成啊係到啲灶跤，響厝來來家己掛，響你嚇，係你是叫臭七笑，家己掛，家己掛，七笑啦，係你叫七笑。是就黑黑色嘅 rubber 啦，了對面是就 laminate 了。對面有誠濟 design 都別了，啊，這是黑的。欸，有人舉來做彼個啊，舉來做桌布，舉彼個舉彼個七笑的，彼個來厝到啲頂頂布啦，桌頂布。好啦，做做桌頂啦。啊，差桌桌桌頂著嚇。做桌頂，厝都有咧。嚇，厝都厝都頂嗰啲頂好切啦。嚇對，嚇對對，我馬來人的厝樣就，樣就是塗啲啊樣的厝就是鋪鋪鋪啊鋪嗰啲七笑。七笑對，哦怪。伊白燈。對，了了食物件時間用七本，咱食我講的是去食咧。去外口搶本的。啊，I mean 免了，你一頭剝剝的應該，欸，七笑佮臭笑無相啊，我無我應該想到，我想講是 interchangeable，特別是七笑是彼個 plastic 的臭笑，佮是 plastic 嚇臭笑，佮是彼個像啊臭，欸特別吼當今新的臭笑吼，伊毋是用草的，伊用 plastic 本的，你知哦，modern 的啊，我捌坐過。用 plastic 做的。特別伊本是伊本是有伊本是會折起來啦，然後成日去 picnic 的時有用的啊。臭笑是人也去別呢嘛。臭笑是臭笑，當然有咧臭笑，本是用 plastic 做的，特別臭笑是粗粗的嘛，然後擦笑是骨骨的。啊，明白明白。OK，我欲收檔喎，攏個就欲包槍講名稱嘅物件，咱遮濟人事實講袂了。because 2點鐘較加啊。嚇，包包，我予你 reward 你，然後你 bonus 講著的物件。我看著你 deduct 你 point，我看 deduct 你 point 來，你講毋，你講，你好 OK OK，感謝。你講。這禮拜咧就講個白色啦嚇，我來特別夾邊咧，我特別慢慢講啊，就是大媽我嚟講聽講欲燒杯誒誒啊零頭毛，佮有哦啊誒這個嘅嘅角鏡啊兩公公就使加羅英國中。大媽無講著這個劍湖380配劍湖，奧迪都豆芽機關槍。拜拜。鹹水甜，無毛病，啊三六三半鹹甜，其實我講毋著，我都講毋著去半鹹甜。了時閣有參冰佮。一間毋知住住來無？你閣來，我無共伊講著話個個阿蕉了，到底佮厝彼邊的桃花桃花啦，了像那個阿龍啦，後頂阿龍啦，了佮小寶。一間 Grace 住住來哈 Grace。Grace 是大媽呀，大媽一間咧，大媽走去紅甲某呀，名名哈啊。參冰。哦，你是參冰，但咪說講毋著啊，哦，大媽白針雞，這是當今春條，這是白針雞哈，Jennifer 是白針雞。Grace 我哋索索羅米噶，索羅米噶，這裡。哈哈，對，華的士，華的士加沙羅沙羅馬，沙羅沙沙羅，無，伊沙羅沙羅米是叫啥物？伊捌來過的嘛？伊這名，頭頭是。總係柴咧咩？可可的。哦，無無無，伊有一個頂次講伊來時是叫咩？葡萄鏡，葡萄鏡對，葡萄鏡。了佮這句 Grace 袂講過，Grace 是這句來哈。伊無講話。 Grace 無啊，OK，收帶啊，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。OK，等陣到佇 YouTube 彼邊 YouTube 人，若是頂一禮拜攏無聽著 episode 咧，咱這邊會使訂一聽，了訂看，了正手邊訂看訂聽，聽咧是若是你訂遐集真的吼。逐逐禮拜啊，阮放心，或者是阮做現條錄音時通知你咧，下底咧使買 T-shirt。OK，感謝啊，下禮拜再見，拜拜，拜拜。